މިނިވަންކަމާ ސަލާމަތް މި ވަޠަން ދެކޭށިއޭ. ހިނިތުންވުމާ އަމާންކަން އަބަދަށް ލިބޭށިއޭ. މިނިވަންކަމުގެ ހިޔަލުގަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދު ތިބޭފުޅުންނާ އަޅުމެން މި ބައްދަލުކޮށްލީ، އާދެ، މިނިވަންކަމުގެ ހިޔަލުގަ މި ޝިޢާރުގެ ދަށުން އަޅުމެން ސަން ޓީވީން ގެނެސްދޭ ހާއްސަ ކަވަރޭޖްގެ ދަށުން، އާދެ، ހާއްސަ ކުރެވޭ މައުޟޫޢެއްގެ ދަށުން އަޅުމެން ތިބޭފުޅުންނާ މިއަދު ވަކި ބޭފުޅުންކޮޅެއް ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތަކެއް ހިއްސާކުރާނެ. އާދެ، އަޅުމެން މިއަދު ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ، އާދެ، ޝުޢޫރު ފާޅުކުރުން، އާދެ، ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން، އާދެ، މި މައުޟޫޢުގެ ދަށުން ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތަކެއް ހިއްސާ ކުރައްވާނެ. އާދެ، ހިރިގާ އަޙްމަދު ޒާހިރު، އާދެ، ސަން އޮންލައިންގެ ޗީފް އެޑިޓަރ، އަދި އިބްރާހިމް ޚަލީލް، އާދެ، ޕީއެސްއެމްގެ މެނޭޖިން ޑިރެކްޓަރ، އަދި ހަމައެއާއެކީގަ މީޑިއާ ކައުންސިލްގެ ކުރީގެ ރައީސް ވެސް މެ. އާދެ، ފުރަތަމަވެސް ދެބޭފުޅުންނަށް އިނގޭތޯ މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ މުބާރަކްބާދީ ދަންނަވަން އިނގޭތޯ. ފުރަތަމަ ސުވާލު އިނގޭތޯ މި ހިރިގާޔާ އިނގޭތޯ. މިނިވަންކަން ދެމެހެއްޓުމުގަ ނޫސްވެރިން އިނގޭތޯ މިހާތަނަށް މި 50 އަހަރު ދުވަހުގެ ތެރޭގަ ކޮބައިތޯ ކޮށްފައިވާ މަސައްކަތްތަކެއް؟ އާދެ، ރާއްޖެއަކީ އަނެއް ރަސްކަމަކުން ޖުމްހޫރިއްޔާތަކަށް ބަދަލުވެ އަދި އޭގެ ފަހުން ޑިމޮކްރެޓިކް ހަޔާތެއް ދެކެމުން އަންނަ ގައުމަކަށް ވާތީ، ރާއްޖޭގެ މީޑިއާގެ މިނިވަންކަން މިކީ ވަރަށް ހަގު، މިދެންނެވީ ވަރަށް ފަހުންގެ މިނިވަންކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. މި މިނިވަންކަމަށް، އެ މިނިވަންކަން ހޯދުމަށް ރާއްޖޭގެ މި ވޭތުވެދިޔަ 50 އަހަރު ތެރޭގަ ވެސް ވަރަށް ގިނަ ބަޔަކު ވަރަށް ބުރަ މަސައްކަތްތަކެއް، ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްފަ އެބަހުރި. ދެން މި އެހެން ނަމަވެސް އަނެއް މި ރާއްޖޭގެ މި ނޫސްވެރިކަމުގެ ހަޔާތުގަ ކުރިއަށްދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އެ އިނގިލިން ގުނާލެވޭ ވަރުގެ މަދު އަދަދު ބައެއް ކަންނޭނގެ އެ މަސައްކަތުގަ ބޮޑަށް ހަރަކާތްތެރިވެފަ ހުރީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިވީ ކުޑަ ދުވަސްތަކޮޅަށް ބަލާއިރު ހަމަ އެކަށީގެންވާ ވަރަކަށް އެބަހުރި ރަނގަޅު މަސައްކަތްތަކެއް ކޮށްފަ ބައެއް. ކިހިނެއްތޯ ޚަލީލް ދެކެވަޑައިގަންނަވަނީ މި މިނިވަންކަން ދަމަހައްޓަން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި 50 އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުމެންނަށް ނޫސްވެރިންނަށް މި ކުރެވުނީ؟ ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިނިވަން 50ގެ ތަހުނިޔާ ހެޔޮއެދުންތައް މި ސަން ޓީވީގެ ހުރިހާ މުވައްޒަފުންނަށާ އަދި ސަން ޓީވީ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މި އަރިސްކުރަން. އާދެ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގަ ނޫސްވެރިކަމުގެ މިނިވަންކަމޭ މިކިޔާ މާނައިގަ މިނިވަންކަމެއް ލިބި، އެ މިނިވަންކަމުގެ ތެރޭގަ ޚިޔާލު ފާޅުކޮށް ލިޔެ ފާޑު ކިޔަން މި ފެށީ މި ދާދި އިހަކަށްދުވަހޭ ދެންނެވިއްޔާ ރަނގަޅުވާނެ. އެއީ 2000ގެ އަހަރުތަކުގެ ވަކި ހިސާބަކުން ފެށިގެން އަޅުގަނޑުމެންނަށް އޭގެ މާނައިގަ އެ ފުރުސަތުތައް ލިބެމުން ދިޔަ. އެހެންނަމަވެސް، އޭގެ ކުރިންވެސް، އޭގެ މާ ކުރިންވެސް ރާއްޖޭގަ ލިޔުންތެރިން އެކި އެކި ކަންތަކާ ދޭތެރޭގަ، ދައުލަތާ، ދައުލަތުން ހިންގާ ކަންކަމާ ސަރުކާރާ ދޭތެރޭގަ ޚިޔާލުތައް ފާޅުކޮށް، ޝުޢޫރު ފާޅުކޮށްފަ އެބަހުރި. އެހެންނަމަވެސް އޭގެ އެ ހުރިހާ ފަރާތަކަށް ބަލާލެވި، ތަހުލީލީ، ތަޙުޤީޤީ ރިޕޯޓްތައް ލިޔެ، މި ޝުޢޫރު ފާޅުކުރުމުގެ ނޫނީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ތެރޭގަ މިކަން މި ފެށުނީ މި ރަނގަޅުވާނެ ދާދި އިހަކަށްދުވަހޭ ދެންނެވިއްޔާ. އެހެން އަޅުގަނޑުމެންނަށް، އެހެން ނަމަވެސް، ދިވެހި ލިޔުންތެރިންނާ ދިވެހި އަދަބިއްޔާތުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ މިނިވަންކަން 50 އަހަރާ ހަމަޔަށް އައިރު، ކޮށްފައި މަސައްކަތް ކުޑައެކޭ ދެންނެވޭކަށް ނެތް. އެއީ ބައެއް ބޭފުޅުން ޚިޔާލު ފާޅުކުރައްވާ އެބަހުރި ޅެން ބަހުރުވައިން ވެސް، މަޒްމޫނުތަކުން ވެސް، އިނގޭތޯ، އެކި ސިފަ ސިފައިގަ. އެ ކޮންމެ ސިފައެއްގަ ކުރެވުނަސް މި ހަގީގަތުގަ އިންސާނާ އެކަމަށް އެދި އެދި ހުންނަ އެދުންތަކަކާ ވިސްނާ ވިސްނުންތަކެއް މި ހާމަކުރަނީ. ނޫނީ އޭނަ ހިތުގަ ކުރެހޭ މަންޒަރުތަކެއް މި ފާޅުކުރަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނޫސްވެރިކަން މިއަދި ވަކި ފަންނެއް ގޮތުގަ އަދި ލިޔުންތެރިކަމާ ނޫސްވެރިކަމާ ހަގީގަތުގަ މި ރޮނގެއް ދަމާލަން ޖެހޭ. ނޫސްވެރިކަމުގެ މާނައިގަ މިނިވަންކަން ފެށިފަ މިއޮތީ ދާދި މިދާކަށް ދުވަހު. ޚަލީލު ވެސް ވިދާޅުވި ދާދި މިދާކަށް ދުވަހު މި މިނިވަންކަން އަޅުގަނޑުމެންނަށް ލިބުނީ. ކޮބައިތޯ މި މިނިވަންކަން އިހަކަށްދުވަހު އަޅުގަނޑުމެންނަށް މި ލިބުނީ ނޫސްވެރިން ކުރި މަސައްކަތެއްގެ ސަބަބުންތޯ ނޫނީ، އޭރު ހުރި ވެރިޔަކު ހަމަ ގާނޫނު އަސާސީ ނޫނީ ގާނޫނުތަކަށް ނޫނީ އަޅުގަނޑުމެން މި ނިޒާމަށް ގެނައި ބަދަލަކުންތޯ އަޅުގަނޑުމެންނަށް މި ނޫސްވެރިކަމުގެ މިނިވަންކަން މި ލިބުނީ؟ ދެން ދެކޮޅަށް ވެސް ވާހަކަ ދައްކާލެވިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހިމެނޭ ފަރާތަށް ވާހަކަ ދައްކަންޏާ އަޅުގަނޑު ދެންނެވޭނީ ނޫސްވެރިން ވަރަށް މަތިވެރި، ވަރަށް ބޮޑެތި ޤުރުބާންތައް ވެފަ އެބަހުއްޓޭ. ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ކުދިކުދި ރާޅުތައް އެބަހުރި ހިއްލާލާފަ ދޭތެރޭ. މިސާލަކަށް މި ސަންގު ކަހަލަ، ހުކުރު ކަހަލަ، އިނގޭތޯ މި އަދި އޭ ކުރިން ވެސް އެކި އެކި ކަންކަން އެބަހުރި މި ދޭތެރެއަކުން ރާޅުބާންޏެއް ހިއްލާލާހެން ހިއްލާލާފަ ވަރަށް ފޯރި ގަދަވެފަ އޮބިފަ ގޮއްސަވެސް. އަދި އޭރުވެސް ހިނގަމުން އައި މި ހަވީރު ނޫސް ކަހަލަ، އަދި މި ނޫނީ މި އާފަތިސް ކަހަލަ ބައެއް ނޫސްތަކުގަ ބައެއް ނޫސްވެރިން ފާޅުކުރެއްވި ބައެއް ޝުޢޫރުތަކާ ލިޔުއްވި ބައެއް ލިޔުއްވުންތަކަށްވެސް އެބޭފުޅުންނަށް އެކަންކަމަށް ކުރިމަތިލާން ޖެހިވަޑައިގެންފަ އެބަހުރި. އެހެންވީމަ ނޫސްވެރިން އެބަހުރި އިނގޭތޯ ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތްކޮށް. މިސާލަކަށް މިރޭގެ މި އަޅުގަނޑާއެކު މި އިންނެވި އަޙްމަދު ޒާހިރަކީ އަޅުގަނޑު ވަރަށް އެގޮތަށް ފާހަގަކުރާ އެއްބޭފުޅެއް. އެއީ އަޅުގަނޑުމެންނަށް ދެން އެއް ދާއިރާގަ އެހާ ގިނަ ދުވަހު އުޅެވުނީމަ އެކަކު އަނެކެއްގެ ވިސްނުން ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އިނގޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ނޫސްވެރިކަމުގެ މިނިވަންކަމަށްޓަކާ އެކި އެކި ކުރިއެރުންތައް ހޯދުމަށް ބޭއްވުނު ބައްދަލުވުންތަކުގެ މަތިން އަޅުގަނޑުމެން މިއަދު ހަނދާންކޮށްފިނަމަ ވަރަށް ހޫނުކޮށް ވެސް އެބަހުރި ބައެއް ބައްދަލުވުންތައް ގޮސް. އަދި ބައެއް ބައްދަލުވުންތައް ފެށި އޭގެ އަމާޒާ ހަމައަށް ނުގޮސް ވަކި ހިސާބަކުން ނިންމާލަން ޖެހިފަވެސް އެބަހުރި. އެހެންވީމަ ނޫސްވެރިން ނޫސްވެރިކަމުގެ މިނިވަންކަން ހޯދަން ވެފަހުރި ޤުރުބާނީއެއް ކުޑައެއް ނޫން. އެހެންނަމަވެސް މި ނޫސްވެރިކަމުގެ މިނިވަންކަން ދޭން އަދި އެ ވަގުތެއްގެ ދައުލަތް ހިންގުމުގަ ތިއްބަވާ ބޭފުޅުންނަށްވެސް އެ ވިސްނިވަޑައިގަތުމާ ދުނިޔެއަށް މިއަންނަ ބަދަލުތަކާ މިއަދު ނިއު މީޑިއާ ތެރޭގަ ހުޅުވިގެން މިދާ ފުރުސަތުތަކާ މިހިރަ ތަފާތު ސަބަބުތަކާ ހެދި އަދި ނޫސްވެރިކަމަށް މިނިވަންކަން ގާނޫނީ ފްރޭމެއްގެ ތެރޭގަ ނުދިންނަމަވެސް، އެ ދުނިޔެއަށް އަންނަ ބަދަލާއެކު އެ މިނިވަންކަން އޭގެ ޒާތުގަވެސް އުފަންވަމުން އެބަދޭ. މިއަދު ރާއްޖޭގަ ހަގީގަތުގަ ނޫސްވެރިކަމަށް މިނިވަންކަމޭ، ޚިޔާލު ފާޅުކުރުމަށް މިނިވަންކަމޭ ކިޔާފަ އަދި ގާނޫނެއް ނެތަސް އޭގެ ބައިވަރު ވަސީލަތްތައް އެބަހުރި އެކަން ކުރެވެން. އެހެންވީމަ އެ ވަސީލަތްތަކުގެ ބޭނުން އެބަ ހިފާ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މީގެ އިންތަކާ މިންތަކެއްވެސް ކަނޑައެޅިގެން ގައުމަށްޓަކާ ޚިޔާލު ތަފާތުވެ، ގައުމަށްޓަކާ ދެކެވޭ ވާހަކަތަކެއް ދެކެވެން ފެށުނީމަ އަސްލު ހަގީގަތުގަ މީގެ ރަނގަޅު ނަތީޖާތައް ނިކުންނަން ފަށާނެ. އަޅުގަނޑަށް މި ދެންމެ ޚަލީލްވެސް އެ ފާހަގަކުރެއްވި ގޮތުގަ ނޫސްވެރިންވެސް މަސައްކަތްތަކެއް ކުރި، އޭރުގަ ހުރި ރައީސެއްގެ މަސައްކަތްތަކުން ވެސް މި އަޅުގަނޑުމެންނަށް މި ހިސާބަށް ނޫސްވެރިކަމުގެ މިނިވަންކަން އައިސް އޮތްކަމަށް ތި ވިދާޅުވަނީ. ކިހިނެއްތޯ ޒާހިރު ދެކެވަޑައިގަންނަވަނީ މި ނޫސްވެރިން ކުރި މަސައްކަތެއްގެ ސަބަބުން އޭރު ހުރި ރައީސަކަށް މަޖުބޫރުވީތޯ ނޫނީ ހަމަ ނޫސްވެރިން ކުރި މަސައްކަތުން ލިބުނު މިނިވަން ކަމެއްތޯ؟ އަޅުގަނޑު އޭގެ ދެގޮތަކަށް ތަރުޖަމާ ކުރަނީ. އޭގެ އެއް ސަބަބަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މި ދުނިޔެ ލާމެހިފަ އޮތް ދުނިޔެއަކަށް އަޅުގަނޑުމެން ރާއްޖެއަކީ ވަރަށް ކުޑަކުޑަ ގައުމެއް ގޮތަށް އޮތް ދުނިޔެއަށް ނެހޭލާ އޮތް ގައުމެއް. ވަރަށް ފަހަކަށް ޖެހެންދެކަށް ވެސް. އެހެންނަމަވެސް، މި ގްލޯބަލައިޒޭޝަނާ އެއްކޮށް މި ލާމެހިފަވާ ދުނިޔެއަކަށް ތެރެއަށް ރާއްޖެ ހުޅުވުމުގެ ދިޔަ ނަތީޖާއެއް ގޮތުން އަޅުގަނޑު ދަންނަވާނީ، މި އަޅުގަނޑުމެންނަށް ވެސް މި ހުޅުވުމަށް ލިބޭ ޖާގަ ހުޅުވިގެން ދިޔައީ. ދެން އެއާއެއްކޮށް، މިދެންނެވި ނޫސްވެރިން ވެސް އޭގެ ދައުރުތަކެއް އަދާ ނުކުރޭ، ހަމަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ހަމަ ކުރަމުން ދިޔައީ. މި ހަގީގަތުގަ ސިޔާސީ ގޮތުން ކުރެވުނު ބުރަ މަސައްކަތްތަކަކާ އެއްކޮށް ނޫސްވެރިކަމެއް މި ހުޅުވިގެން ދިޔައީ. ހަމަ މި އަޅުގަނޑުމެން ނޫސްވެރިކަމުގެ މިނިވަންކަމެއް ދަމަހައްޓަން ވާހަކަ ދައްކާއިރުވެސް، މަލްޓި ޕާޓީ ޑިމޮކްރަސީގެ ތެރެއިން، މަލްޓި ޕާޓީ ސިސްޓަމެއްގެ ތެރެއިން ޕޮލިޓިކަލް ޕާޓީތަކެއް ނެތި، މިއަދުވެސް އަޅުގަނޑުމެން ނޫސްވެރިކަން ހަމަ ތަޖުރިބާ ކުރަން ކަމަށް ވާނަމަ އަޅުގަނޑުމެން ހަމަ އެއް ނަތީޖާއެއް ނުކުންނާނެ. އެހެންވެ މި ބޮޑު ޕްރޮސެސްއެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ނޫސްވެރިކަމުގެ މިނިވަންކަން މި ލިބުނީ. ތެދެއްމެ އެ ވަގުތު ތެރޭގަ ނޫސްވެރިން ވެސް ހަމަ އެބަހުރި. ދެން ބައެއްފަހަރު އެއީ އެންމެ ޒިންމާދާރު ނޫސްވެރިކަމެއް ވެސް ނުބަޑަދާނެ މީހެއްގެ ހިތަށް އެރި އެއްޗެއް ބޭނުން ގޮތަކަށް އަބުރާ އެއްޗިހި ކަތިލެވޭ ގޮތަށް ވާހަކަތައް ލިޔެ ހަދާ ހުރި. ދެން މީގެ ތަންކޮޅެއް ކުރިއަށް ޖެހިލާއިރު އަޅުގަނޑު ދަންނަވާނީ ފުރަތަމަ ނޫސްވެރިކަމުގެ މި ބިންގާ މި ފެށި އަލްއިސްލާހު ކިޔާ މަޖައްލާއެކު. ދެން އޭގެ ފަހުން ސަރުކާރު ޚަބަރާ މި އެއްޗިހި އެބަހުރި ގެނެސް. އޭރު ބޮޑަށް ސަރުކާރުން ރައްޔިތުންނަށް ދޭން ބޭނުންވާ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ގޮތުން މި މީޑިއާ މި ބޮޑަށް ބޭނުން ކުރެވިފަ ހުރި، ހާއްސަކޮށް ޕްރިންޓް މީޑިއާސް. ދެން މި އޭގެ ހިސްޓްރީ އެގޮތަށް އަންނަމުން އައިސް އަޅުގަނޑު ހަނދާންވަނީ ދެ މިސާލެއް އަޅުގަނޑު އެކެއްޗެއް ދަންނަވާލަން. އެކެއްޗަކީ އަޅުގަނޑު 993 ވަނަ އަހަރު އެއީ ނޫސްވެރިކަމަށް 50 އަހަރު ފުރިގެން ބޭއްވި ބައްދަލުވުމެއްގަ އޭރު އަޅުގަނޑުމެން މި ކޮމަން ކޯޑް އޮފް ކޮންޑަކްޓެއް، ކޯޑް އޮފް އެތިކްސްއެއް އެކުލަވާލުމުގެ ހުރިހާ ނޫސްވެރިންތަކެއް މި ބޭއްވި ބައްދަލުވުމެއް އަޅުގަނޑުމެން ސޯޝަލް އެޑިއުކޭޝަން. ދެން ހެނދުނުގަ އަޅުގަނޑުމެން ހުރިހާ ނޫސްވެރިން ވަރަށް ފުޅާކޮށް މި ބަހުސްކޮށް ވާހަކަ ދައްކާފަ، ދެން އެއް ޕޮއިންޓަކަށް އަޅުގަނޑަށް މި އާދެވެނީ، މި އަޅުގަނޑުމެން ސޯސް އަޅުގަނޑުމެން ރިވީލެއް ނުކުރާނަމޭ. ކޯޓު ހުކުމަކުން އަމުރު ނުކުރާހާ ހިނދަކު އަޅުގަނޑުމެން ސޯސް ރިވީލެއް ނުކުރާނަމޭ. ދެން ސަރުކާރާ ވެސް ހަމަ ގުޅިގެން މި ދަންނަވާ އަނެއް މި އޭރު ސަރުކާރު ޑިޕާޓްމަންޓް އޮފް އިންފޮމޭޝަނާ މީޑިއާގެ ފަރާތްތަކާ ގުޅިގެން މި ދަންނަވާ ބައްދަލުވުން އެ ކޯޑް މި ދަންނަވާ އެތިކްސް އެކުލަވާލަން މަސައްކަތް ކުރި. ދެން މެންދުރު ފަހުން އަޅުމެން އަނެއް މި ދަންނަވާ ހޯލަށް ދިޔަ އިރު، އަޅުމެން މޭޒުމަތީގަ ނޯޓެއް ބާއްވާފަ މި އޮންނަނީ. މިއަދުން ފެށިގެން މި ހިސާބުން މި ބައި ބައްދަލުވުން އެ ހިސާބުން ނިމުނީ. މާނައަކީ، އަނެއް އެ ސޯސް ރިވީލް ނުކުރެވޭ ގޮތަށް އެ އެތިކްސްއެއް ނެހެދޭނެއޭ ބުނާ ކަހަލަ ގޮތަކަށް އެ ބައްދަލުވުން ނިމިގެން ދިޔައީ. އެވެސް އަޅުގަނޑުމެން ތަޖުރިބާ ކުރުނު ތަޖުރިބާ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން ހަލީލު ކޮންމެސް ވަރަކަށް ފާހަގަކުރައްވާފި، އަނެއް ނޫސްވެރިކަމުގެ ވަރަށް ބޮޑު މިދެންނެވި މި ހުޅުވާލުމަށް ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރި ދެ މީޑިއަމެއް އެއީ ސަންގާ ހުކުރަކީ. ހަގީގަތުގަ އަނެއް މި ސަންގުން މި މުހައްމަދު ނަޝީދު އަނެއް މި އެޑިޓަރަކަށް ހުންނެވި އަޅުގަނޑު ވަނީ އެބޭފުޅާ ކުރެއްވި ހަމަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް. އޭރު ހަމަ ރާއްޖޭގެ މިދެންނެވި އެއްވެސް މިނިވަންކަމެއް ނެތްއިރު، ހަމަ ފެއްޓި މަސައްކަތެއް. ދެން އެ ޒަމާނުގަ ހަގީގަތުގަ ވަރަށް ވަރުގަދަ ބަޔާންތައް ސަރުކާރުގެ ވުޒާރާތަކުން މިނިސްޓްރީތަކުން ހަމަ ނެރެން ވެސް ނެރޭމެ. އެހެންނަމަވެސް، ވަރަށް ބޮޑު މަސައްކަތްތަކެއް އެއާއެކު ކުރެވިގެން. ދެން އަނެއްކާސް އެ ދޭތެރެން ދިޔައީ، އަނެއް ހަމައެކަސް ނޫސްވެރިކަން ހިފެހެއްޓުމެއް ދިޔަ މިދަންނަވާ 90ގެ ތެރެއަށް ގެ ކުރީކޮޅެއް އަޅުގަނޑު ދާންވަނީ. އަނެއްކާސް ނޫސްވެރިކަން މި ދެންނަވާ ދެ މަޖައްލާ ހުއްޓުމާއެކު އަނެއްކާސް ނޫސްވެރިކަމުގެ ފަނޑު ދުވަސްކޮޅެއް ދިޔަ. ދެން އެހެން އޮވެފަ އަޅުގަނޑަށް އެ ތާރީޚަކަށް ދަންނަވާކަމަށް ވާނަމަ އަޅުގަނޑު ހަނދާންވަނީ، ރާއްޖޭގަ 88 ނޮވެމްބަރު 3ގެ ހާދިސާގަ އިންޑިއާ ސިފައިން ރާއްޖޭގަ ގެންނަނީ. ގެނެއްސަ އެ މީހުން ރާއްޖެ ފޮނުވާލި ދުވަހު މިއަދު އަޅުގަނޑު މި މިނިވަން 50 ފާހަގަކުރަން މި ޖުމްހޫރީ މައިދާނުގަ އެތާގަ ޓެންޓެއް ހަދާފަ ހުންނާނެ. އެ ޓެންޓުގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ރައީސް މައުމޫން ވާހަކަ ދައްކަމުން ވިދާޅުވަނީ، ނޫސްވެރިން ވެސް ތޮށިގަނޑު ފަޅާލާފަ ނުކުންނަން ވެއްޖެ. އެ ތޮށިގަނޑު ފަޅާލާފަ ނުކުންނަން ވެއްޖެ ވިދާޅުވާ ވިދާޅުވުމުގެ އެއްކޮށް އަޅުގަނޑު ހީވަނީ ހުކުރާ ސަންގާ އެއްޗިހި އަޅުގަނޑު ވުޖޫދުވީ. ދެން އޭގެ ފަހުން އަނެއްކާސް ވަރަށް ބޮޑު މިނިވަންކަމަކަށް މަސައްކަތް ކުރެވިފަ މި އަނެއް ދެން އެ ދޭތެރެން އަނެއް ހިފެހެއްޓުމެއް އަޅުގަނޑު ކުރިން ދެންނެވި ވާހަކައިގަ އޭގެ އިސްފަސްވުމެއް އެބަ އުޅޭ. އެހެންނަމަވެސް މިދަންނަވާ އެ 990 ވަނަ އަހަރޭ އަޅުގަނޑު ހަނދާންވަނީ، ތޮށިގަނޑު ފަޅާލާފަ ނުކުންނަން ރައީސް މައުމޫނު ވިދާޅުވަނީ. އެ ވިދާޅުވާ ވިދާޅުވުމާ އެއްކޮށް އަނެއްކާ މި ވަރަށް ގިނަ މަޖައްލާތަކަށް ރަޖިސްޓްރީ ވެގެން ދިޔައީ، ހާއްސަކޮށް މިދަންނަވާ ސަންގާ ހުކުރާ މި އެއްޗިހި ޚިޔާލު ފާޅުކުރަމުން. ދެން އޭގެ މި އަޅުގަނޑު މީގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރާނެ އެއްބޭފުޅެއް އެ މާޒަން ހަސަން މަނިކު މިހާރު އަވަހާރަވެއްޖެ އަލްމަރުހޫމް. އެބޭފުޅުންގެ ކާޓޫނުތަކަކީ، އަނެއް ހަގީގަތުން މިދަންނަވާ މަޖައްލާގަ ޝާއިޢުކޮށްފަ ހުރި ކާޓޫނުތަކަކީ ވަރަށް ޕަވަފުލް، ވަރަށް ސްޓްރޯންގް އަނެއް ކާޓޫނުތަކެއް. ކާޓޫނުތަކެއް މިދަންނަވަނީ އޭގެ އެބޭފުޅުން ކުރަހާ އެ ނަގާ ހުންނަ ފޮޓޯތަކާ އެ ޑިސްކްރިޕްޝަނާ، އަހުމަދު އައްބާސްއާ މި ދެ ބޭފުޅުންގެ މިހާރު އަހުމަދު އައްބާސް ހުންނެވި. އެއީ އަސްލު މި މިދަންނަވާ ނޫސްވެރިކަމުގެ މައިގަނޑު އަނެއް މި ފަހަކަށް އައިސް އެ އަޅުގަނޑުމެން މި ދަންނަވާ ޚިޔާލު ފާޅުކުރުމުގެ މި އަސާސް އެހެން ގޮތަކަށް ދަންނަވަންޏާ އެ މިނިވަން މީޑިއާއަކަށް ހޭލައްވާލުމުގެ ވަރަށް ބޮޑު ދައުރެއް ކުޅުނު ފަރާތްތަކެއް. ތާރީޚަށް ހެކިވާ ކަމަށް ވަންޏާ އެހެން ބުނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޒާހިރު ދެންމެ ތި ވިދާޅުވި ގޮތަށް ރައީސް މައުމޫނު ވިދާޅު ތޮށިގަނޑު ފަޅާލާފަ ނޫސްވެރިން ނުކުންނަން ވެއްޖެ އިނގޭތޯ. އެމަނިކުފާނު އެހެން ވިދާޅުވި، ރާއްޖޭގެ ރައީސުންގެ ތެރޭގަ ރައީސް ނަޝީދު އަދި ރައީސް މައުމޫނު އަދި ރައީސް ވަހީދު ވެސް ނޫސްވެރިކަމުގެ ދާއިރާގެ މި ހަވާސާގަ ކޮންމެސް ވަރަކަށް އެބޭފުޅުން މަސައްކަތް ކުރެއްވި. ރައީސް ވަހީދު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ޓީވީއެމް ފެށިގެން އައިއިރުގަ ޕްރެޒެންޓަރެއްގެ ހައިސިއްޔަތުން. އަދި ރައީސް މައުމޫނު ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ. އަދި ރައީސް ނަޝީދު ހަމަ ފީލްޑުގަ މަސައްކަތް ކުރެއްވި ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން. މި ބޭފުޅުންގެ ތެރެއިން ކޮބައިތޯ މި ބޭފުޅުން މި ނޫސްވެރިކަމުގެ މިނިވަން ކަމަށްޓަކާ ކުރެއްވި ބުރަ މަސައްކަތެއް ޚަލީލް؟ މި ތިޔަ ފާހަގަކުރެއްވި ގޮތަށް މި ރައީސް ނަޝީދު ރާއްޖޭގެ ނޫސްވެރިކަމުގަ މަސައްކަތް ކުރެއްވި. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި މި ހިރިގާވެސް ހަނދުމަފުޅު ހުންނާނެ. މި ބައެއް ޕްރެސް ކޮންފަރެންސް އެއްޗެހީގަ އަޅުގަނޑުމެން އެއްކޮށް ހަމަ މި އިނދެވުނު ހަނދާން އެބަވޭ އިނގޭތޯ މި ބައެއް ތަންތާ، ބައެއް ކަހަލަ ކަވަރޭޖް އެއްޗެހީގަ. އެބޭފުޅުން މި މިސާލަކަށް ރައީސް ނަޝީދަށް ބަލާކަމަށް ވަންޏާ އެބޭފުޅާއަކީ ވެސް ވަރަށް ކުޅަދާނަ ލިޔުންތެރިއެއް އަދި ނޫސްވެރިއެއް. އަދި ރައީސް މައުމޫނާ ހަމަ ނުވަތަ މި ރާއްޖޭގެ ވެރިކަން މާޒީގަސް ކުރެއްވި ބޭބޭފުޅުންނަށް ބަލާލާއިރު އެބޭފުޅުން ލިޔުއްވާފަ ހުރި ފޮތްތައް މިއަދުވެސް ފެންނަން ހުރީމަ އަޅުގަނޑަށް އެބަ އެނގޭ. އަދި މިޒަމާނުގަ މި ލިޔާ ލިޔުންތެރިކަމުގެ ނޫސްވެރިކަމުގެ ސްޓައިލެއް ނެތްކަމުގަ ވިޔަސް، ނޫސްވެރިކަމަށް ނުވަތަ ލިޔުންތެރިކަމަށް ޚިޔާލު ފާޅުކުރުމަށް އެ ވެރިކަމުގަ ތިއްބެވި ގިނަ ބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާފަ އެބަހުރި. ދެން ޑޮކްޓަރ ވަހީދު ތި ވިދާޅުވި ގޮތަށް ޓީވީ މޯލްޑިވްސް ފުރަތަމަ ހުޅުވިގެން އެންމެ ފުރަތަމަ ޚަބަރު ވިދާޅުވި އެއް ބޭފުޅަކީ އެމަނިކުފާނު. މި ކޮންމެ ބޭފުޅަކާސް އެބަހުރި ނޫސްވެރިކަމުގެ ވަރަށް ބޮޑަށް ގުޅިފަ، އެއްބައި ބޭފުޅުންނާ ވަރަށް ބޮޑަށް، އަނެއްބައި ބޭފުޅުންނާ ދެން ކޮންމެސް މިންވަރަކަށް. އެހެނަސް އަޅުގަނޑުމެން ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރުގަ، އެ މިނިވަންކަމާއެކު ފާޅުކުރެވޭ ޚިޔާލު ނުވަތަ ލިޔެވޭ ލިޔުންތައް ރަށްރަށަށް މުޅި ރާއްޖެއަށް ފަތުރާލުމަށް ވަރަށް ބޮޑެތި ހުރަސްތަކެއް ދާދި ފަހަކާ ޖެހެންދެން އެބަހުރި، ހުރި. އަދި މިއަދުވެސް އެ ހުރަސްތައް ކޮންމެސް މިންވަރަކަށް އެބަހުރި. މިދެންނެވި ވިޔަފާރި އުސޫލުން އަގަށް ބަލާލާއިރުގަ މިއަދުވެސް އެ ހުރަސް ނެތެކޭ ދެންނެވޭކަށް ނެތް. އެހެންނަމަވެސް، އަޅުގަނޑު ހަނދާން އެބަހުރި މި 1990ގެ އަހަރުތަކުގެ ފަހުކޮޅުގަ އޭދަފުށީގެ ބޭއްވުނު އަތޮޅުވެރިންގެ ބައްދަލުވުމެއްގަ ފުރަތަމަ ފަހަރަށް ރައީސް މައުމޫނު އިޢުލާނު ކުރައްވަނީ 2000 ވަނަ އަހަރު އަންނަންވާއިރަށް މުޅި ރާއްޖެއަށް ޓީވީގެ ޚިދުމަތް ލިބޭނެ. މި 2000 ވަނަ އަހަރު އަންނަންވާއިރަށް. އިނގޭތޯ އޭރު އަޅުގަނޑު ހަނދާންވަނީ ރާއްޖޭގަ އޮންނާނީ އިންޓަރނެޓުގެ ޚިދުމަތް ފެށިފައި މާލެއަށް ކޮންމެސް މިންވަރަކަށް. އެހެންވީމަ، 2000 ވަނަ އަހަރާ ކުރިމަތިލީއިރުގަވެސް މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް، ހުރިހާ ހައުސްހޯލްޑަކަށް ޓީވީ ޚިދުމަތެއް ނުލިބޭ. ދެން ރާއްޖޭގަ ނެރޭނެ ޗާޕުކޮށްގެން ނެރޭ ނޫސް. އެ ނޫސް ވެސް ރާއްޖޭގެ ހުރިހާ ރަށަކަށް، ހުރިހާ ހައުސްހޯލްޑަކަށް ދެވޭ ގޮތެއް ނޯވޭ. އަދި މަޖައްލާ ނެރުނަސް އެ ގޮތެއް ނޯވޭ. މިހާރު އަޅުގަނޑުމެންގެ ފޯނަށް އަތުގަ އޮންނަ ޑިވައިސްއަށް ހަމަ ޓަޗްލާފަ އެ އަންނަ ގޮތަކަށް ނޫން އޭރު ކަންތައްތައް ހުރީކީ. އެހެންވީމަ، އެގޮތަށް 2007 ވަނަ އަހަރު އަދި ކިރިޔާ އަމިއްލަ ފަރާތްތަކަށް މި ބްރޯޑްކާސްޓިންގ ހަރަކާތްތެރިވުމުގެ ފުރުސަތު ވެސް މި ހުޅުވާލެވުނީ. އަދި ނޫސް މަޖައްލާ ރަޖިސްޓްރީ ކުރުމުގަޔާ ނޫސް މަޖައްލާ ހިންގުމުގަ ޑެއިލީއެއް މިސާލަކަށް ނެރުން އެ އެހާ ފަސޭހަ ކަމެއް ގޮތަކު ނޫން އޮތީކީ ވެސް ކުރީގަ. އެހެން މި ހަގީގަތުގަ ދާދި ފަހަކުން އަޅުގަނޑުމެންނަށް ހަމަ އިހަކަށްދުވަހެއް ގޮތަކަށް ހަނދާން ހުންނަ ދުވަސްވަރެއްގަ މި ހުރިހާ ކަމެއް އެއްފަހަރާ މި އަޅުގަނޑުމެން ތެރޭގަ ތަނަވަސްވެގެން މި ދީ. އެހެންވީމަ މި ކުރީގަ ވެރިކަމުގަ ތިއްބެވި ބޭފުޅުން ނޫސްވެރިކަމާ ވަރަށް ގާތްކަމެއް ބެހެއްޓެވި. ދެން އެކި ބޭފުޅުންނާ އެކި މިންވަރަށް ގުޅިފަ ހުރި. އެހެންނަމަވެސް ރާއްޖޭގަ މި އެންމެ ފަހުން ގުނިގެން މިދާ 10 އަހަރު ނުވަތަ 15 އަހަރަކީ މި ބަދަލުތައް އަންނަން ފެށުމުގެ އަހަރުތައް ގޮތުގަ ދަންނަވަން ޖެހެނީ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް މި، މިހާރު އަޅުގަނޑު އަނެއް ނަޝީދު ޚަލީލުގެ އެ ވާހަކައަށް ކުޑަ އެއްޗެއް އެޑް ކޮށްލާނަން އިނގޭތޯ. މިހާރު އެ ކުރީގެ ރައީސްކަން ކުރެއްވި ތިން ބޭފުޅުންގެ ވާހަކަ ވިދާޅުވިއިރު އަޅުގަނޑު އެ ތިން ބޭފުޅުން ތަފާތު ތިން ގޮތަކަށް ތަރުޖަމާ ކޮށްލަން. އެއްގޮތަކީ މިސާލަކަށް މި ޑޮކްޓަރ ވަހީދު ވެއްޖެ އެ ނޫސްވެރިއެއް ގޮތުން އެ ބޭފުޅާގެ ލިޔުންތަކާ އަދި ނޫސްވެރިއެއް ގޮތުން ކުރި މަސައްކަތެއް އަޅުގަނޑުމެން ވަރަށް މަދުން ނޫނީ ފެންނާކަށް ނެތް. ބޭފުޅާ ޓީވީ ޕްރެޒެންޓް ކުރުން ފިޔަވައި. މި ތަފާތު ތިން ފަންނެއްގެ ވާހަކަ މި ދައްކަނީ. އެއާ ޚިލާފަށް އަނެއް ރައީސް މައުމޫނަކީ ވަރަށް ފުންނާބު އުސް ލިޔުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވަނީ. އެކަމަކު އެބޭފުޅާ ނޫސްވެރިކަން ކުރި ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެއާ ޚިލާފަށް މުހައްމަދު ނަޝީދަކީ ނޫސްވެރިއެއް. މި ތިން ތަފާތު އެ ތިން ބޭފުޅުންގެ ތެރޭގަ ހުރިކަން. ދެން އޭގެ ތަފްސީލަކަށް ނުދިޔަސް. ދެން މި ތަންކޮޅެއް ކުރިން ވިދާޅުވި ގޮތަށް މި މަސްދަރު ހިމާޔަތްކުރުން. މި އެއީ ވަރަށް ނޫސްވެރިން ކުރި ބުރަ މަސައްކަތާ އެކީގަ ގާނޫނު އަސާސީގެ 28 ވަނަ މާއްދާގެ މަސްދަރު ހިމާޔަތްކުރުމަށް މިހާރު ވެސް ލިޔެފައި އެބައޮތް. އެހެންނަމަވެސް އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގަ މިއަދު ލިޔެފަވާ، ގާނޫނު އަސާސީގަ ލިޔެފަވާ ކަންތައްތައް ތަފްސީލް ކުރުމުގެ ގޮތުން ގާނޫނުތަކެއް މިއަދު ވުޖޫދަށް އެބަ އާދެ. މިސާލަކަށް އެއްވެއުޅުމުގެ މިނިވަންކަން ގާނޫނެއް އައިސް އަޅުގަނޑުމެންނަށް މިއަދު އެބަ އަޑުއިވޭ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން މިކަމާ ގުޅިގެން ގާނޫނުތަކެއް ޑްރާފްޓް ކުރަމުން ދާކަމަށް. މިކަހަލަ ގާނޫނުތަކުގެ ސަބަބުން މި އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގައި އަދި ގާނޫނު އަސާސީގައި އެ ލިބިފައިވާ ހައްގު ތަފްސީލް ކުރުމުގެ ގޮތުން މިއަންނަ ގާނޫނުތަކަކީ ރާއްޖޭގެ ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް މި ހުރަސް އެޅޭނެ ގާނޫނުތަކެއްތޯ؟ އާދެ، މިހާރު ގާނޫނެއް އަނެއް ވުޖޫދަށް އައުމުގެ ކުރީގަ އެއަށް ގޮތްކިޔުމަކީ އެ އަޅުގަނޑުމެން އެންމެ ޒިންމާދާރުކޮށް ކުރާ ކަމަކަށް ނުވެދާނެ. އެހެންނަމަވެސް އަނެއް މި އަސްލު މިނިވަން ގައުމުތަކުގަ މި އަނެއް ވީހާ މަދު ގާނޫނުތަކެއް ބަހައްޓާގެން މި ނޫސްވެރިކަމުގެ އިންތައް މި ކަނޑައަޅާފަ ހުންނަނީ. ނޫސްވެރިކަމުގެ އިންތައް މި ކަނޑައަޅާފަ ހުންނަނީ ހިޔާލު ފާޅު ކުރުމުގެ މިނިވަންކަމުގެ ގާނޫނެއް އޮތުމުގެ ބަދަލުގަ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ގާނޫނާ، ދެން މި ފަރުދީ ހައްގު ހިމާޔަތް ކުރުމުގެ ގާނޫނާ، މިކަހަލަ ގާނޫނުތަކެއްގެ މައްޗަށް އެ އިންތައް ބިނާވެގެން މިދަނީ. އޭގެ ބަދަލުގަ ނޫސްވެރިކަމުގެ މިނިވަންކަމޭ ކިޔާ ވަކި ގާނޫނެއް އެހެން އޮތުމުގެ ބަދަލުގަ ތަންކޮޅެއް ކުރީގެ މާޒީގެ ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ ގެންގުޅޭ ސަގާފަތެއް މި ނޫސްވެރިކަމުގެ މިނިވަންކަން. އެހެންވެ، މިއިން ކޮންމެ ގާނޫނެއް އޭގެ ޒާތުގަ މިދެންނެވި ބައްޓަން ކުރާ ގޮތަކުން އެ ހަނި ފުޅާ ކުރެވިދާނެ. އެހެންވީމަ، މި ޚިޔާލު ފާޅު ކުރުމަށް މިއޮތް ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ހަމަ ތަހުޒީބީ މުޖުތަމަޢުގަ އޮތް މިނިވަންކަން އަޅުގަނޑުމެން މިހާރު އޮތް ގާނޫނު އަސާސީން އެބަ ތަނަވަސްކޮށްދޭ. އެހެންވެ، އެޔަށް އިތުރު އަނެއް މި ހުރަސްތަކެއް ލާކަމަށް ވަންޏާ، އެ ހަނިކުރުމެއް، އެ ޚިޔާލު ފާޅުކުރުމަށް އެ ހުރަހަކަށް ވާނެ. އެކަމު ގާނޫނެއް ވުޖޫދަށް އައުމުގެ ކުރިން އޭގެ މިއެނި ކަމެއް އޮންނާނެ މިހެން އެކަން ދަންނަވާކަށް އަޅުގަނޑަކަށް ނެތް. މި އަޅުގަނޑުވެސް ދަންނަވާނީ މި ދުނިޔޭގެ އެންމެ ބޮޑަށް ނޫސްވެރިކަން ކުރިއަރާފަ ހުރި ބައެއް ގައުމުތަކުގަ ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމުގެ ގާނޫނުތަކެއް ނޯވޭ. އެ ގާނޫނު އަސާސީން ކަށަވަރު ކޮށްދީފަ އޮންނަ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމުގެ ތެރޭގަ އެ ނޫސްވެރިކަން ވެސް ހިމެނިގެން ދަނީ. އިނގޭތޯ؟ ދެން ހަގީގަތުގަ މި ޚިޔާލު ފާޅުކުރުން ކަހަލަ ކަންކަން ނުވަތަ ނޫސްވެރިކަން ކަހަލަ ކަންކަމަކީ، މި ގާނޫނު ސީދާ ވަކި ގޮތަކަށް އިންތައް ޖަހައިގެން ބައެއް ގައުމުތަކުގަ ކުރިއަރާފަ ހުރި ކަންތަކެއް ނޫން. އެ ނޫސްވެރިކަން މި އަދި ވަކި ގޮތަކަށް ބިނާކުރެވޭ އިލްމެއްގެ ތެރެއިން އަންނަ ކަމެއް އިނގޭތޯ. އެހެންވީމަ މި ވަކި ގޮތަކަށް ނޫސްވެރިކަން ކުރާ މީހުން ބިނާވެ، އެމީހުންނަކީ އެކަމުގެ އިލްމާ ތަޖުރިބާ ގޮތުގަ ފައްކާވީމަ، ދެން ހަގީގަތުގަ އެމީހުން މަސައްކަތް ކުރަނީވެސް ވަކި ކަހަލަ ތަރަހައެއްގެ ތެރޭގަ އޭގެ ޒާތުގަ ވަރަށް ބޮޑު ޒިންމާތައް އަދާ ކުރާނެ. އެހެން ރާއްޖޭގަ މިހާރު މި ހިސާބުގަ ނޫސްވެރިކަމުގެ މިއަށްވުރެ ބޮޑަށް ކުރިއަށް ގެންދަން، ތަރައްގީ ކުރަން ހަގީގަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ މުހިއްމު ކަމަކީ، ދައުލަތުގެ ތެރެއިން ޑިޒައިން ކުރެވިގެން ވަކި ޓާގެޓެއް ކަނޑައެޅިގެން، ދިވެހިރާއްޖޭގެ މި ޑިމޮކްރަސީގެ ހަތަރުވަނަ ބާރުކަމުގެ ގޮތުގަ އަޅުގަނޑުމެން މި ދެކޭ ބާރުގަ މަސައްކަތް ކުރާނެ ނޫސްވެރިކަމުގެ ޒުވާން ޖީލެއް ބިނާކުރުން. މިއަދު ފުރުސަތު އެބަ. މިސާލަކަށް މި އަޅުގަނޑުމެން ކަހަލަ މީހުން ފަށައިގެން ދުވަސްވަރަކީ ރާއްޖޭގެ އެގޮތަށް ފުރުސަތުތައް އޮތް ޒަމާނެއް ވެސް ނޫން. ތެދެއްމެ މިއަދުވެސް ނޭޝަނަލް ޔުނިވަރސިޓީގަ ޖާނަލިޒަމްގެ ތަމްރީން ޑިގްރީތައް އެބަ ހެދޭ. އެހެންނަމަވެސް އަދި އަޅުގަނޑު ދަންނަވަނީ އެ ހަމައެކަނި ޖާނަލިޒަމް އެކަނި ކިޔަވައިގެން މިކަމެއް ފަރުޖެއްސޭކަށް ނެތް. އެކި ދާއިރާތަކުން ސްޕެޝަލައިޒް ވާންޖެހޭ. މިސާލަކަށް އޭވިއޭޝަނާ ބެހޭ ޚަބަރެއް ނުވަތަ ރިޕޯޓެއް ތައްޔާރު ކުރާއިރުގަ އެ ބައެއް ތަންތާ އެތިބެނީ އެކަމުގެ ސްޕެޝަލިޓީގެ ތެރޭގަ މި ބޭފުޅުން މި އުޅުއްވަނީ. މިސާލަކަށް ކޯޓު، ޕާލަމެންޓު ކަހަލަ، މި ފައިނޭންޝަލް ޖާނަލިޒަމް ކަހަލަ. އެހެން މި އަޅުގަނޑުމެންނަށް ދެން މި ކުރިއަށް އޮތް މަރުހަލާއަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ނޫސްވެރިކަމުގަ މަސައްކަތް ކުރާނެ ޖީލެއް ބިނާކުރުން މި ރާއްޖެ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް ޕްރޮގްރާމާއެކީ ބައްދަލުކޮށްލާނަން. މިނިވަންކަމާ ސަލާމަތް މި ވަތަން ދެކޭށިއޭ. ހިނިތުންވުމާ އަމާންކަން އަބަދަށް ލިބޭށިއޭ. މިނިވަންކަމުގެ ހިޔަލުގަ. އާދެ، އަނެއްކާވެސް ޕްރޮގްރާމް ބައްލަވަން ތިބި ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން މިނިވަންކަމުގެ ހިޔަލުގަ މި ޕްރޮގްރާމްގެ ދަށުން އަޅުމެން މިއަދު ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ، އާދެ، ޝުޢޫރު ފާޅުކުރުން، ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން. އާދެ، މި މައުޟޫޢަށް ތިބޭފުޅުންނާ އެކީގަ އިންސާފު މި ކޮށްލަނީ، އާދެ، ހިރިގާ އަދި ޚަލީލް. އަނެއްކާވެސް މަރުޙަބާ އިނގޭތޯ. އާދެ، އަޅުމެންނަށް ކުރިން ދެކެވުނީ މި މިނިވަންކަން ދެމެހެއްޓުމަށް ނޫސްވެރިން ކުރީ ކޮން މަސައްކަތެއްތޯ؟ ދަމަހައްޓަން އިނގޭތޯ. ކުރިއަށް އޮތްތާގަ އިނގޭތޯ، ބައެއް ފަރާތްތަކުން އެބުނޭ ނޫސްވެރިން ކުރާ ބައެއް މި ޚިޔާލުތަކުގެ ސަބަބުން ނޫސްވެރިކަން މި ރާއްޖޭގެ ދާޚިލީ މިނިވަންކަމަށް ނޫނީ އަސަރު އެބަ ފޯރޭ އިނގޭތޯ. ކުރިއަށް އޮތްތާގަ މި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އިނގޭތޯ އަޅުމެންނަށް ދެން ކުރެވޭނެ ކޮން މަސައްކަތެއް ނޫސްވެރިން؟ މި ފުރަތަމަ މި ސުވާލުގެ ފުރަތަމަ އިބާރާތްކޮޅަށް އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލާނަން. މި ނޫސްވެރިންނަކީ ހަގީގަތުގަ ހުރިހާ ގައުމެއްގެވެސް މި ސިޔާސީ ބޭފުޅުން ވަކިން ޚާއްޞަކޮށް އިނގޭތޯ، އެހާ ހިތްހަމަޖެހޭ ބައެއް ނޫން އިނގޭތޯ. ދެން އެއީ އެކަން އޮތް ގޮތް. އެހެންވީމަ ވަރަށް ގިނަ ފަހަރު ނޫސްވެރިންނާ ވަރަށް ގާތް ގުޅުމެއް ބައެއް ފަރާތްތަކުން ބާއްވަމުން ގެންދާނެ. އެހެންވީމަ ނޫސްވެރިން ޚިޔާލު ފާޅު ކުރީމާ ނުވަތަ އެ ބައެއް ފަހަރަށް ވަރަށް ބޮޑަށް ތަޙުޤީޤުކޮށްގެން ނެރޭ ރިޕޯޓްތަކުގެ ސަބަބުން ބައެއް ބޭފުޅުން ކުރައްވާ ނުވަތަ ބައެއް ފަރާތްތަކުން ކުރައްވާ ބައެއް ކަންކަމަށް ހުރަސް އެޅޭނެ. އެ ވާހަކަ އާންމުންނަށް އެނގޭ ގޮތްވީމަ. އެހެން އެކަހަލަ ހާލަތްތަކުގަ ނޫސްވެރިކަމަކީ އޮންނަން ޖެހޭ އެއްޗެއް ނޫން ކަމަށް ވެސް އެކަހަލަ ބޭފުޅުން ވާހަކަފުޅު ދައްކަވަފާނެ އިނގޭތޯ. އެހެންނަމަވެސް ހަގީގަތުގަ ނޫސްވެރިކަމެއް، ރަނގަޅު ނޫސްވެރިކަމެއް ގައުމުގަ އޮތީމަ، ގައުމު ހިންގަން ތިބޭ ފަރާތްތަކަށް ވެސް އެމީހުންގެ މޫނު ފެންނަނީ އިނގޭތޯ. އެއީ އެބޭފުޅުން ކުރައްވާ ކަންތައްތައް ހަމަ މޫނު ބަލާ ލޯގަނޑަކުން ދައްކާހެން ނޫސްވެރިން އެބަ ދައްކާ. ދެއްކީމަ ރަނގަޅުކޮށްލަން ޖެހޭ ތަންކޮޅެއް، މިސާލަކަށް އިސްތަށިގަނޑު ހޭވިފަ ހުރެއްޖިއްޔާ ބޯ އޮމާންކޮށްލަން ވެސް އިނގޭނެ އޭރުންތާ. މޫނު ހަޑިވެފަ ހުރެއްޖިއްޔާ މޫނު ރީތިކޮށްލަން ވެސް އިނގޭނެ އޭރުންތާ. އެހެންވީމަ ހަގީގަތުގަ އެކަން އޮތީ އެގޮތަށް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން މި ތިބި ހިސާބުން ނޫސްވެރިކަމަށް ދެން ފަހަތަށް ސޮއްސާލުމަކީ އަޅުގަނޑަށް ގަބޫލު ކުރޭ ގޮތުގަ އޭގެ ޒާތުގަވެސް ދެން ދާނެ ކަމެއް ނޫން. އަދި އެ ނޫސްވެރިކަމުގަ އުޅޭ ފަރާތްތަކާ ގައުމުގަވެސް ތަންދޭނެ ކަމެއް ނޫން. މިއަދު އަޅުގަނޑުމެންނަށް މި ނޫސްވެރިކަމުގެ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު ކުރިން ވެސް އެ ވާހަކަ އިޝާރާތް ކޮށްލި ގޮތަށް އަޅުގަނޑުމެންނަށް މި ޖެހެނީ ރާއްޖޭގަ މި ޒަމާނީ ވަރަށް ހަރުދަނާ ނޫސްވެރިކަމެއް، ޒިންމާދާރު ނޫސްވެރިންނާ އެ ނޫސްވެރިކަމުގެ އިންޑަސްޓްރީއެއް ގޮތުގަ ބަލާފަ އެކަން ބިނާކުރުމަށް ވެސް ހަމަ މި އިލްމު ހޯދުމުގެ ފުރުސަތު ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ހުޅުވާލަން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ނޫސްވެރިން ލިޔާ ލިޔުންތަކުން ދައްކާ ވާހަކަތަކުން އިންސާނުންގެ ނުވަތަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ސިކުނޑިތަކަށް ދާ މައުލޫމާތުން އޭގެ އެދެވޭ ނުވަތަ ނޭދެވޭ އަސަރު ކުރާ މިންވަރެއް އަޅުގަނޑުމެންނަށް ދިރާސާ ކުރެވިފަ އޮތްކަމަށް ވަންޏާ އެ ދިރާސާއަށް ބެލިގެން، އަޅުގަނޑުމެންގެ ނޫސްވެރިންނަކީ ހަގީގީ ނޫސްވެރިންނަށް ހެދުމަށް އެބަ ދައުލަތުން ޚަރަދުތަކެއް ވެސް އެބަ ކުރަންޖެހޭ. ބައެއްކަހަލަ ދާއިރާތަކަށް ހަމަ ދައުލަތުން ސްކޮލަޝިޕްތައް، ދައުލަތުގެ ފަންޑުން ކިޔެވޭނެ ފުރުސަތުތައް އެބަ ހުޅުވާލާ ގޮތަށް، އަޅުގަނޑު ދެކޭ ގޮތުގަ ނޫސްވެރިކަމުގެ މި ފަންނުގެ ކުރިއަށް ދާން ބޭނުންވާ ކުދިންނަށް، ޒުވާނުންނަށް އެ މަގު އެކިއެކި ސްކީމްތަކުގެ ތެރެއިން އެ ފަހިވަން ޖެހޭ. އެނގޭތަ؟ ފަހިވީމަ، އެ ޒާތުގެ އެކުދިން އޭގެ ބޭނުން ހިފާނެ. އަދި ނޫސްވެރިކަންގެ މީޑިއާ ހައުސްތަކުން މިސާލަކަށް މި ސަން މީޑިއާ ގްރޫޕް ކަހަލަ ތަންތަނުން ހަމަ ކުރިމަގުގަ މިތަންތާ މަސައްކަތް ކުރާ މީހުން ލައްވާ ހަމައެކަނި މަސައްކަތް ކުރުމުގެ ބަދަލުގަ އެމީހުން ބިނާ ކުރަން ވެސް މަސައްކަތް ކުރާނެ. އެހެން މި ހަގީގަތުގަ ދެން އަޅުގަނޑުމެންނަށް ކުރެވެން އެންމެ ބޮޑު ކަމަކީ، ނޫސްވެރިން ބިނާކުރުމަށް މަސައްކަތް ކުރުމާ އެކީގަ، ނޫސްވެރިކަމުގެ މިނިވަން ހަރުދަނާ ވެއްޓެއް ގާއިމްކުރުމަށްޓަކާ އަދިވެސް އަޅުގަނޑުމެން ތެރޭގަ ނެތް ބައެއް އާދަކާދަ އަށަގެންނެވުމަށް މަސައްކަތް ކުރުން. ދެން ފެށިއިރު ދެންނެވި ގޮތަށް ނޫސްވެރިންނަކީ ގިނަ ބޭފުޅުން އެހާ ހިތްހަމަޖެހޭ ބަޔަކަށް ނުވާނެ. ބައެއް ހާލަތްތަކުގަ ހަމަ ވަރަށް ރަނގަޅު ބަޔަކަށް ވާނެ. ވިދާޅުވެއްޖެ މިހާރު ރާއްޖެއަށް ނޫނީ ނޫސްވެރިކަމަށް މި ލިބިފައިވާ މިނިވަންކަން ސޮއްސާލައިގެން ފަހަތަކަށް ނުދާނެ. އިނގޭތޯ؟ ވިދާޅުވިއިރުގަ އަޅުމެންނަށް ފަހުގެ ތާރީހެއްގަ ނޫސްވެރިކަމުގެ މިނިވަންކަން ލިބުނު ކަމަށް ކުރިންވެސް ބޭފުޅުން ވިދާޅުވި. އޭރު އަޅުމެންނަށް ލިބިފައި އޮތް މިނިވަންކަން، ނޫސްވެރިކަމުގެ މިނިވަންކަން މިހާ ތަނަށް އައިއިރުގަ ހަމަ އެގޮތަށް އަޅުމެންނަށް އެބަ ދެމެހެއްޓޭތޯ؟ އަޅުގަނޑަށް ދެންނެވޭނީ މި އެބަ ދެމެހެއްޓޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެހެންނަމަވެސް ކުއްލިއަކަށް މިހެން އިނދެފަ މި އަޅުގަނޑުގެ އަމިއްލަ އޮޕީނިއަނެއް ގޮތުގަ އޮޕީނިއަން ބުނެލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ އިނގޭތޯ 2006 ނުވަތަ 2005 އެހާ ހިސާބުން ފެށިގެން ނަމަވެސް މިއަދާ ހަމަޔަށް ކޮންމެސް މި ދިރާސާއެއް ކޮށްލަން. އިނގޭތޯ؟ މި ލިޔުންތަކުން ދިރާސާ ކުރަން ޖެހޭ، ވެށި އޮތްގޮތް ދިރާސާ ކުރަން ޖެހޭ. އޭރު އަޅުގަނޑުމެން އުޅުނީ އަޅުގަނޑުމެންނަށް ނޫސްވެރިން ތެރެއިން މި އިރިގާސް ފާހަގަކުރެއްވި ގޮތަށް ބައެއް ބޭފުޅުން ހަމަ ދެން ހަމަ އެ ވަގުތު ވިދާޅުވަން ބޭނުންވާ ހުރިހާ އެއްޗެއް ވިދާޅުވަނީ ޕްރެސް ކޮންފަރެންސްތައް. ބައެއް ބޭފުޅުން ހަމަ ސުވާލެއް ކޮށްލަން ވެސް ބޮޑެތި ބޮޑެތި ބަޔާން ދީފަ ސުވާލު ކުރާނީ ވެސް. އިނގޭތޯ؟ އެހެންނަމަވެސް އެއީ އެކަން އޮންނަ ގޮތެއް ނޫން. އެހެން އަޅުގަނޑުމެންނަށް ނޫސްވެރިކަން އެއްގޯސްވީމަ، ދެން ބުނަން ބޭނުންވާ އެތި ބުނެވޭ، ދައްކަން ބޭނުންވާ ވާހަކަ ދެކެވޭ، ލިޔަން ބޭނުންވާ އެއްޗެއް ލިޔެވޭ، ކޮށްލަން ބޭނުންވާ ސުވާލު ކުރެވޭ. ދެން އެހެންވީމަ މި އާދެވުނީ ކޮން ހިސާބަކަށްތޯ، އެދުވަހު ތިބީ ކޮން ހިސާބެއްގަތޯ، އެދުވަހުގެ ނޫސްތައް ހުރީ ކިހިނެއްތޯ. އެކަހަލަ ދިރާސާއެއް ކޮށްލާފަ ހިސާބު އަދަދުތަކަށް ބަދަލުކޮށްގެން އަޅުގަނޑު އެބަ ޖެހޭ މިހާރު އާދެވުނު ހިސާބު ދެނެގެންނަށް. ދެން ކުއްލިއަކަށް އަޅުގަނޑު އިނދެފަ ހަމަ މި ހުއްދަންނެ ހުރިހާ ކަމަކަށް ނުބަލަ ދަންނަވަންޏާ ދެންނެވޭނީ ނޫސްވެރިކަމުގެ މިނިވަންކަން ފަހަތަކަށް ސޮއްސާލިތަނެއް އަޅުގަނޑަކަށް ނުއެއް ފެނޭ. އަޅުގަނޑަށް ފެންނަނީ ހަމަ މިކަން ކުރިއަށްދާތަނެއް. އެހެންނަމަވެސް އެއްގޯސްވީމަ އެ މިނިވަންކަމުގެ ތެރޭގަ އުޅެމުން، މިސާލަކަށް އަޅުގަނޑު މި ޓީވީއަށް އަރައިގެން ހަމަ އަޅުގަނޑަށް ނުދެއްކޭ ވާހަކަވެސް ނެތް، ނުބުނެވޭ އެއްޗެއްވެސް ނެތް. ދެން އެކަމަށް އަޅުގަނޑު މިބުނީ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމެއްވެސް ނެތޭ. އެހެންނެއް ކަމަކު ނުދާނެތޯ؟ އަޅުގަނޑަށް ބުނެވޭތީ އަޅުގަނޑު ބުނަނީ ނޭނގިގެން އަސްލު. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުން ދިރާސާއެއް ކޮށްލައިގެން ތި ސުވާލުގެ ފުރިހަމަ ޖަވާބެއް ދެވޭނެ. ހިރިގާ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އޭރު އަޅުގަނޑުމެން ކުރި ބުރަ މަސައްކަތާ އެކީގަ މިހާތަނަށް އައިއިރުގަ ނޫސްވެރިކަމުގެ މިނިވަންކަން، ރާއްޖޭގެ މި މިނިވަންކަމާ އެކީގަ އެބައޮތްތޯ؟ މިހާރު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ތިބާ ދެގޮތަކަށް އަނެއް މިނާލާނެ. އިނގޭތޯ؟ އެއްކަމަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ ފުރަތަމަ ނޫސްވެރިކަން މި 2000ގެ އަހަރުތަކުގެ އަޅުގަނޑު ފެށިގެން އައިއިރު އަނެއް ހަލީސް ކޮންމެސްވަރަކަށް މި އިޝާރާތް ކޮށްލާފަ. އެ އަޅުގަނޑަށް ހީވަނީ އެއީ މި މިނިވަންކަމެއް ލިބިގެން އައި ދަނޑިވަޅެއްގަ އެ ނޫސްވެރިކަން ކުރީ ވަރަށް ތަފާތު ގޮތަކަށް. އޭރުވެސް ދެން އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރެއިން ވަރަށް ގިނަ ބައެއްގެ ޝަކުވާއަކަށްވީ، މުޅި މުޖުތަމަޢު ހަލާކުކުރަނީ ނޫސްވެރިންނޭ. ދެން އޭގެ ހައްދެއް މިދެނީ މީހުންގެ އަބުރަށް އެރުމަށް. އަޅުގަނޑުމެން ފަހަރެއްގަސް ނޫސްވެރިކަން ކުރާއިރު އަދިވެސް ރާއްޖޭގެ މުޖުތަމަޢުވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފެންނަ ކަމެއް މި. އެ ފަރުދީ ހައްގަށް އިޙްތިރާމް ނުކުރެވޭތަން. ނޫސްވެރިކާގެ އެއްވެސް ހައްގެއް މިނިވަންކަމެއް ނޫން ފަރުދީ ހައްގަށް އަރާގަތުމަކީ. ފަރުދީ ހައްގާ މި އަނެއް އޭނަގެ މުޖުތަމަޢުގެ އޭނަގެ ޒިންމާއެއް އޮންނަ މީހެއްގެ ހައްގާ އޭނަގެ އެބައި ދެބައި މި ޑިފަރެންޝިއޭޓް ކުރަން އަޅުގަނޑުމެން ދަސްކުރަންޖެހޭ. އެހެންވީމަ، މި އަޅުގަނޑުމެން އެއީ އެންމެ ރަނގަޅު ނޫސްވެރިކަން ކަމަށް އަޅުގަނޑު މާނަ ކުރާ ކަމަށް ވަންޏާ، ތި ވިދާޅުވާ ގޮތަށް އޭގެ އަޅުގަނޑުމެންނަށް އެ ސޮއްސާލުމެކޭ ވެސް ބުނެވިދާނެ. އެކަމު މި ބައިނަލްއަގްވާމީ ފަރާތްތަކުން އަޅުގަނޑު އެމްޖޭ ހެޑު ކުރަން ގާތްގަނޑަކަށް 4 އަހަރެއްހާ ދުވަސް ހުރިއިރު އަޅުގަނޑުމެން މި އެންމެ ބޮޑަށް މި ފާހަގަކުރުނު އެއްކަމެއް އަޅުގަނޑު ދަންނަވާނެ. މިހާރު ރާއްޖޭގެ އިންޑެކްސްގެ އެބަ ނޫސްވެރިކަން އެބަ ފަހަތަށް ދޭ. ދެތޯ؟ އެ ކިހިނެއްހޭ އެވަނީ؟ އޭގެ ހަގީގަތަކަށް މި ވަނީ އަސްލު މި ކްރޮސް، މި ކިޔަނީ ކްރޮސް އޯނަޝިޕް. މާނައަކީ، އަނެއް ސިޔާސީ މީހުން އަނެއްކާ ނޫސް ހިންގަނީ. ސިޔާސީ މީހުން އަނެއްކާ، އަނެއް މި ސަރުކާރުގަ ވެސް މި ތިބެނީ. އެހެންވީމަ، އެއީ ރާއްޖޭގެ އެންމެ ބޮޑު މައްސަލައަކަށް މި ދިމާވަނީ. ރާއްޖޭގެ މި މިނިވަންކަން ސޮއްސާލާ ކަމަށް ބައިނަލްއަގުވާމީ ފަރާތްތަކުން މާނަކުރާ އެންމެ ބޮޑު މައިގަނޑު ސަބަބަކީ މިދަންނަވާ ކޮރަޕްޝަން އޯނަރޝިޕްގެ އިޝޫތައް މައްސަލަ ތެރެއިން މިކަން މި ނުކުންނަނީ. ދެން އަނެއް މިނިވަންކަން އަނެއް މި ތެދެންމެ އަނެއް މި ރާއްޖޭގެ މި މީޑިއާ ހުޅުވިގެން އައުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ދުނިޔޭގެ ހަމަ ތަޖުރިބާ ކުރެވޭ ހުރިހާ ތަޖުރިބާތަކަކީ ކުރަމުން މިދަނީ. މިސާލަކަށް މީގެ އޮންނާނެ ލެފްޓް އެންޑް ރައިޓް. އޭގެ އެފަރާތާ މިފަރާތާ. އެހެންވެ ކޮންމެ ބަޔަކު ސްޓޭޓް ކުރާ އެއްޗެއް ފެކްޓް ސްޓޭޓް ކޮށްފަ ބުނާ ކަމަށް ވަންޏާ އެމީހުންގެ ލައިންގަ އެމީހުން އެ ތިބެނީ. މިސާލަކަށް އަޅުގަނޑު ދިޔައީ، އަޅުގަނޑު 2006 ވަނަ އަހަރު ކަންނޭނގެ، އަނެއް އަޅުގަނޑު ދަނީ އެމެރިކާއަށް އަޅުގަނޑު މި އިންވެސްޓިގޭޓިވް ޖާނަލިޒަމް ޕްރޮގްރާމެއްގަ ބައިވެރިވާން ދިޔައީ. އޭގެ އަޅުގަނޑުމެން އެމީހުން އެތަނުގެ މި ގެންދިޔަ އިންސްޓިޓިއުޝަނަކީ އަނެއް މި އެމްނެސްޓީ އިންޓަރނޭޝަނަލް. އެތަނުގެ ހެޑް އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަމުން ބުނީ ތިމަން އޭރު ގޮންޓަނާމޯގެ މައްސަލަ އެތަނުގެ ނުކުމެގެން އުޅެނީ. އެމީހުން އެއްދުވަހު ގޮންޓަނާމޯގެ ހަބަރު މިސާލަކަށް އެތަނުގެ ނިއުޔޯކް ޓައިމްސް ޖެހީމާ، އަނެއްދުވަހު އެ ޖަހަނީ، އެމީހުންނަށް ފަންޑު ކުރަނީ، މިސާލަކަށް އެމްނެސްޓީ އިންޓަރނޭޝަނަލް ފަންޑު ކުރަނީ ކޮން ބައެއްކަން. އަނެއްދުވަހު ނޫސްތަކު އަނެއް ފަރާތް ޖަހަނީ. އެހެންވެ މި ދެ ފަރާތުން މި ނޫސްވެރިކަން ބެލެންސް ވާނެ މި ދެންނެވީ. އެ ލެފްޓް އެންޑް ރައިޓުން މި ބެލެންސް ވާނެ. އެހެންވީމަ އެ އަސާސަށް ބަލާއިރު ރާއްޖޭގެ އެކަން އޮތްކަމަށް އަޅުގަނޑު ކުރާނެ. ދެން މިހެން މިހެން ދަންނަވާއިރުވެސް، އަނެއް މި އެ އޯނަރޝިޕް ތެރެއިން، އަނެއް މި ދަންނަވާ ކްރޮސް އޯނަރޝިޕް ތެރެއިން މީގެ ފުރިހަމަތަކެއް އެބައާދޭ، ލިމިޓޭޝަންތަކެއް އެބައާދޭ. އެހެންނަމަވެސް ނޫސްވެރިން އޭގެ ޒާތުގަ ހަމަ ވަރަށް މިނިވަން، ވަރަށް މުސްތަޤިއްލުކޮށް މަސައްކަތް ކުރާ ނޫސްވެރިކަން ތިބި ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާނެ. އަދި ރާއްޖޭ، މި ދުނިޔޭގެ މި މީޑިއާއަކީ ހަގީގަތުގަ ހުސްއެކަނި މި މެއިންސްޓްރީމް މީޑިއާގެ މައްޗަށް އޮތް މީޑިއާއެއް ނޫން. ވަރަށް ބާރުގަދަ ވަސީލަތްތަކެއް މި ސޯޝަލް މީޑިއާއަކީ. އެހެންވީމަ ހުސްއެކަނި މެއިންސްޓްރީމް މީޑިއާ އަދި ކޮންޓްރޯލް ކޮށްގެނެއް، ސޯޝަލް މީޑިއާ އެތެރެ މި ހަމަ ވަރަށް ޕަވަފުލް އަނެއް އެއްޗެއްތަކެއް ހިނގާ. އެހެންވީމަ ސޯޝަލް މިދެންނެވި މި ޕްރޮޕެގަންޑާ ފަތުރާ ތަފާތު ފާޑު ވާހަކަ އެތެރެ ފެތުރުމަށް ޖާގަ ނުދޭން މެއިންސްޓްރީމް މީޑިއާ ޖެހޭނެ ހަމަ ސޯޝަލް މީޑިއާ އެއްވަރަށް އެންގޭޖް ވާން، އެއްވަރަށް އެ ގެންދަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ އެ ގޯޅި އަޅަ މިސާލަކަށް މިދެންނެވި އަމިއްލަ ފަރުދުން އެމީހުންގެ ފޭސްބުކާ، އެމީހުންގެ ޓުވިޓާގެ، އެމީހުންގެ ހުރިހާ އެކައުންޓްތަކެއްގަ އެމީހުން ހިތަށް އެރި އެއްޗެއް ޖަހާނެ. އޭގެ ތެދު ދޮގެއް ނޭނގޭނެ. އެހެންވީމަ، އަސްލު މެއިންސްޓްރީމް މީޑިއާ އެއާ އެއްވަރަށް އެންގޭޖް ނުވާ ކަމަށް ވާނަމަ، އޭގެ މުޖުތަމަޢުގެ ފަސާދަ އުފެދުމަށް ވަރަށް ބޮޑަށް ޖާގަ މަގުފަހިވެގެން ހިނގާދާނެ. އެހެންވީމަ، ނޫސްވެރިންގެ ވަރަށް ބޮޑު ޒިންމާއެއް ހަގީގަތުގަ މިދެންނެވި މިގޮތަށް ހުންނަ އިޝޫސްތަކުގަ، މިގޮތަށް ހުންނަ މައްސަލަތަކުގަ އޭގެ ތެދު ދޮގު ރައްޔިތުންނަށް ހާމަކޮށްދީފަ، އެ މެއިންސްޓްރީމް މީޑިއާ އަޕްފްރަންޓުގަ ބޭންދުން އިނގިރޭސި ބަހުން ދަންނަވާ ކަމަށް ވަންޏާ. އެ ނުވާ ކަމަށް ވަންޏާ އެ ސޮއްސާލުމެއް. އެހެންވީމަ އަޅުގަނޑަކަށް ހުސެން ތި ވިދާޅުވާ ވާހަކައިގެ އަނެއް މި މުޅި މި އަނެއް އަޅުގަނޑުމެން އެކޭ އެ އަޅާކިޔާ މިންގަނޑަކީ 2006 ވަނަ އަހަރު ރާއްޖޭގެ މިނިވަންކަން ފެށުނު އިރު އެ ކުރި ނޫސްވެރިންކަން މާނަ ކުރާ ކަމަށް ވަންޏާ ތެ ސޮއްސާލާ އޮތީ. އެކަމު އެވެސް އެންމެ ރަނގަޅު ނޫސްވެރިކަމެއްތޯ ވިސްނާލަން އެބަޖެހޭ ދެތޯ؟ އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ، އާދެ، ޝުޢޫރު ފާޅުކުރުން، އާދެ، ހިޔާލު ފާޅުކުރުމުގެ މި ޝިޢާރުގެ ދަށުން، މި މައުޟޫގެ ދަށުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް، ހާއްސަކޮށް ތިބޭފުޅުންނާ ހިސާބަށް މައުލޫމާތުތަކެއް މި ގެނެސްދެނީ، އާދެ، ޚަލީލް، އާދެ، ހިރިގާ. ނޫސްވެރިންނަށް މި ފާރަވެރިވާން އޮތް ނިޒާމުގެ ތެރޭ އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ފެނޭ ގާނޫނު އަސާސީ ނޫނީ ގާނޫނުތަކުގެ ދަށުން މީޑިއާ ކައުންސިލް އެބަ އިނގޭތޯ، ބްރޯޑްކާސްޓިން ކޮމިޝަން އެބަ. މި ރާއްޖޭގެ މި މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އެކަށީގެންވާ ގޮތަށް އެ އިދާރާތަކުން މަސައްކަތް ކުރޭތޯ؟ ދެން ނޫސްވެރިކަމުގެ މިނިވަންކަން ކަށަވަރު ކުރުމަށްޓަކާ މި ތިޔަ ފާހަގަކުރެއްވި ކަހަލަ އިދާރާތައް ހެދިފައި. އެހެންނަމަވެސް، މިހާރު އަޅުގަނޑުމެން ފަސްއެނބުރި ބަލާލަން އެބަޖެހޭ. އިނގޭތޯ؟ އެ އިދާރާތައް އުފެދުނު މަގްސަދާ، އެ އިދާރާތައް އުފެއްދުމަށްޓަކާ ހެދި ގާނޫނުގަ ހުރި މިންތަކާ، އެ ގާނޫނުން އެ ނޫސްވެރިކަން ކުރިއަށްތޯ ދަނީ، ފަހަތަށްތޯ ދަނީ، މި ހަމަ އަޅުގަނޑުމެން އެނބުރި ބަލާލަން ޖެހޭ ކަމެއް. ހަގީގަތުގަ މި ވަރަށް އަވަސްއަރުވާލައިގެން ހެދި ބައެއް، ޑްރާފްޓް ކުރެވިގެން ދިޔަ ބައެއް ގާނޫނުތަކުގެ ތެރޭގަ މީޑިއާ ކައުންސިލު ގާނޫނާ، މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނު ގާނޫނާ އަދި މީޑިއާއާ ގުޅުންހުރި ބައެއް ގާނޫނުތައް ހަގީގަތުގަ ފާހަގަކޮށްލެވޭ. ދެން މި މީޑިއާ ކައުންސިލު ގާނޫނަކީ އޭގެ ޒާތުގަ މީޑިއާ އޭގެ ޒާތުގަ ރެގިއުލޭޓް ކުރުމުގެ ނިޒާމެއް ގާއިމްކޮށްފައި ގާނޫނެއް. މިގޮތަށް އަޅުގަނޑުމެން ދެންނެވީމަ، މިސާލަކަށް އަޅުގަނޑަށް އިނގޭ މައުލޫމާތެއްގެ މައްޗަށް ދޮއްތޯ އަޅުގަނޑަށް ވާހަކަ ދެއްކޭނީ. އެހެން އަޅުގަނޑު މި ވާހަކަ ދެންނެވީމަ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ ފަހުމް ނުވަންޏާ އަނެއްކާ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އެހެން ގޮތަކަށް އަނބުރާލައިގެން ވާހަކަ ދައްކާނެ. މީޑިއާ އޭގެ ޒާތުގަ ރެގިއުލޭޓް ކުރުމުގެ ނިޒާމެއް މިއޮތީ މީޑިއާ ކައުންސިލު ގާނޫނު ފާހަގަ. ދެންނެވި އަދަބު ދީ، ހައްޔަރުކޮށް، ފިޔަވަޅު އަޅާ، ނޫސްވެރިން ބަންދުކޮށް، ނޫސްތައް އުވާލާ، އިނގޭތޯ؟ މިއިން މީޑިއާ ކައުންސިލުގެ ގާނޫނުގެ ތެރެއަކު އެހާ ބޮޑަކަށް ހިތްވަރު ދީފަ ހުރި ކަންތަކެއް ނޫން މީކީ. މީޑިއާ ކައުންސިލުގެ ގާނޫނު ތެރޭގަ ހުންނާނީ ވާހަކަ ދައްކައިގެން، މާފަށް އެދިގެން، ލިބުނު އިބުރަތުން ތަޖުރިބާ ހާސިލުކޮށްގެން، މިކަހަލަ ކަންތަކެއް މީޑިއާ ކައުންސިލުގެ ގާނޫނު ބޮޑަށް އޮންނާނީ. ދެން ހަމަ އެގޮތަށް ބްރޯޑްކާސްޓިން ކޮމިޝަނުގެ ގާނޫނަށް ބަލާއިރު، އެ ގާނޫނުގެ ބޮޑަށް އޮންނާނީ މި ރާއްޖޭގަ ސްޕެކްޓްރަމް ތެރެއިން ފްރީކުއެންސީ ހުޅުވާލުމާ، ލައިސަންސް ދިނުމާ، އޭގެ ތެރެއިން އަންނަ ކޮންޓެންޓް ރެގިއުލޭޓް ކުރުމުގަ މީޑިއާ ކައުންސިލަށް ދީފަ ހުރި ކަހަލަ ބާރުތަކެއް މި ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ދީފައެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ކުޑަކުޑަ 350,000ހާ މީހުން އުޅޭ ގައުމުގަ މީޑިއާ ރެގިއުލޭޓް ކުރުމަށް އެހާ ބައިވަރު އިދާރާތައް ހުރުމުގެ ބަދަލުގަ މިއަދު އެހެން ގޮތަކަށް އަޅުގަނޑުމެން މިކަމާ ދޭތެރޭ ވިސްނަންޖެހޭ. އަޅުގަނޑުމެންނަށްވުރެ މާ މީހުން ގިނަ، އާބާދީ ބޮޑު، ނޫސްތަކާ، ރޭޑިއޯތަކާ، ޓީވީތައް ގިނަ ގައުމުތަކުގަ ވުރެ ނިސްބަތުން މި ރާއްޖޭގެ މީޑިއާ ރެގިއުލޭޓް ކުރަން ހުރި ތަންތަން ގިނަ. އެހެންވީމަ އަޅުގަނޑުމެން ފަސް އެނބުރި ބަލާންޖެހޭނެ ބައެއް ތަންތާގަ މިއަދު އިންފޮމޭޝަނާ ކޮމިއުނިކޭޝަނާ މި ދެބައި ރެގިއުލޭޓް ކުރަނީ އެއް އިދާރާއަކުން. ކޮންމެހެން އިންފޮމޭޝަން ރެގިއުލޭޓް ކުރާކަށް ވަކި ތަނެއް، ކޮމިއުނިކޭޝަން ރެގިއުލޭޓް ކުރާކަށް ވަކި ތަނެއް ނުހުރޭ. އެހެންވީމަ އައިސީޓީ މިއަދު މިއޮންނަނީ އެއްކޮށް. މިއަދު އަޅުގަނޑުމެން އަނެއްކާ ފަސް އެނބުރި ބަލާލާފަ މި ކުރެވުނު ކަންތަކާ ދޭތެރޭ ވިސްނާފަ އަލުން ރަނގަޅު ހަމަ އަޅުގަނޑުމެން ކުރަންވީ ނޫންތޯ؟ ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ މި ނޫސްވެރިންނަށް ފާރަވެރިވާން މި އޮތް ނިޒާމުގެ ތެރޭގަ މީޑިއާ؟ އަޅުގަނޑު ވަރަށް މާފަކޮށް ދަންނަވާނީ އަޅުގަނޑުމެން މި ވަރަށް ހިތާމަކުރާ ދަރަޖައިގަ އެތަންތަން ހުރީ. އެއީ އަޅުގަނޑުމެން މިސާލަކަށް މީޑިއާ ކައުންސިލުގަ މަސައްކަތް ކުރިއިރު ޚަލީލްމެންނަށް އަޅުގަނޑުމެންނަށް އެއް ބެޗެއްގަ ކަންނޭނގެ މަސައްކަތް ކުރީ. އޭރުވެސް އަޅުގަނޑު މަސައްކަތް ކުރި ވަރާ އެއްވަރަށް މީޑިއާ ކައުންސިލް ވެސް ފަންކްޝަން ކުރާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ މިހާރު. އިނގޭތޯ؟ އަޅުގަނޑު ދާދިފަހުން އަނެއް މި ފުލުހުން ދެއްވި ރޯދަ ވީއްލުމެއްގަ އަޅުގަނޑުމެން މި އަނެއް ފޭދޫ ފިނޮޅުގައި ބައްދަލުވުމުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޅުގަނޑަށް ވިދާޅުވީ، މި ނޫސްވެރިންނަކީ ވަރަށް ތަފާތު ބައެކޭ. އެމީހުންގެ އެންމެ މީހަކާ އަނެއް ތިމަންނަމެންގެ ވާހަކައަކީ އެއްވެސް މުއައްސަސާއަކުން އެމީހުންނަށް ކަމެއް ވިޔަސް ނޫނީ ކަމެއް ވިޔަސް އެމީހުން އެބަ ޔުނައިޓް ވޭ. އެމީހުން އެ ތަފާތު ކުރަން ނުގެންގުޅޭ މި މީޑިއާގެ ކުލައަކާ އެ މީޑިއާގެ ކުލައަކާ. އެމީހުން އެބަ ޔުނައިޓް ވޭ. އެއީ ވަރަށް ބޮޑު، ވަރަށް ސްޓްރޯންގް އަނެކެއްޗެއް އަޅުގަނޑު. ވާހަކަ މި ހިސާބުން އަޅުގަނޑު ދަމަހައްޓަމުން އެ އަޅުގަނޑުމެން މިސާލަކަށް އެމްޖޭއޭއާ އަދި މީޑިއާ ކައުންސިލާ ދެން މިހުރިހާ ފަރާތްތަކުން ވެސް ނޫސްވެރިކަން ދިމާވާ ކޮންމެ ގޮންޖެހުމެއްގަ އަޅުގަނޑުމެން އެބަ އެއް ފްރަންޓެއް ގޮތަށް އެބަ ނުކުމެ އެއާ ކުރިމަތިލާ. އެކަމް އަޅުގަނޑު އޭތި މަޑުމަޑުން ޑީވިއޭޓް ވާން ފަހަތަށް ޖެހޭތަން އަޅުގަނޑު އެ ވަރަށް ބަލިކަށި ކަމެއް ހަގީގަތު. އެހެންވީމަ އަސްލު މި އަޅުގަނޑުމެން މި ބުނަނީ އޯކޭ، ޚިޔާލު ތަފާތުވުމަކީ މައްސަލައެއް ނޫނޭ. ޓީވީ ޚިޔާލު ދެން ތަފާތު ގޮތަކަށް މާނަ ކުރޭ. ދެން އެކަމް ރާއްޖެ ޓީވީ، ދި ޓީވީ، ވީ ޓީވީ މިތަންތަނުގެ ވިއުސް، ސަން ޓީވީގެ ވިއުސް ތަފާތު ވެދާނެ. އެކަމަ އެތާ މަސައްކަތް ކުރާ ނޫސްވެރިންނާ ނޫސްވެރިންގެ މެދުގަ އޮންނަ ގުޅުން ބަދަލު ފަނޑުވަން ޖެހޭ ކަމެއް ނޫން އެއީކީ. އެމީހުންނަށް ކަމެއް ވެއްޖެ އެންމެން އެބަ ޖެހޭ އެއާ ދެކޮޅަށް މަސައްކަތް ކުރަން. އެ ކަންތައްތައް ހިމާޔަތް ކުރަން އެމީހުން ސޭފްގާޑް އޮތް ތަންތަނަކީ މީޑިއާ ކައުންސިލާ ބްރޯޑްކާސްޓިން ކޮމިޝަން. އެކަމަކު ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ފެނުނީއްސުރެން ވެސް އަޅުގަނޑު ހަމަ މީ އަލަށް ދައްކާ ވާހަކައެއް ނޫން. އެމީހުންގެ ދައުރު އަދާކުރާ ތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އެމީހުންނަކީ މި މީޑިއާގެ ހައްގުގަ މަސައްކަތް ކުރުމުގެ ބަދަލުގަ އެމީހުން މަސައްކަތް ކުރަނީ އެހެން އަޅުގަނޑު ކޮން ހައްގެއް ހޯދަން ކަމަށް މަސައްކަތް ކުރަނީ. މިސާލަކަށް މީޑިއާ އިންސްޓިޓިއުޝަންތަކުން ކިހާވަރެއްގެ ފީއެއްތޯ ޕޭ ކުރަނީ؟ ކިހާވަރެއްގެ މި މީޑިއާތަކެއް ވާހަކައަކީ އެ ޕޭ ކުރާ ޓެކްސް އެ ދައްކަންޖެހޭ ލައިސަންސް ފީއާ ހުރި އެއްޗެއް ހާދަ ބޮޑު އަދެކޭ ދައްކަނީ. އެހެންވެ، އެމީހުންގެ ދިފާއުގަ މަސައްކަތް ކުރޭތޯ އެމީހުން؟ ބްރޯޑްކާސްޓް ނުކުރޭ. ދެން މީޑިއާ ކައުންސިލް އަންނައިރު މިދަނީ މިހާރު މީޑިއާ ކައުންސިލް އަޅުގަނޑު ފާހަގަކުރަނީ ހަމަ އެއްވެސް އޭގެ ދަތްނެތް އެއްޗެއް ގޮތަށް މަޑުމަޑުން ބަދަލުވާތަން. އެ ނޫން އެތަންތަން އުފެއްދި މަގުސަދަކީ އަޅުގަނޑު. ދެން ޚަލީލު އެ ނިންމި އެ ޕޮއިންޓުން އަޅުގަނޑު ދަންނަވާލަން. އަނެއް މިހާރު ހަގީގަތުގަ ތެދެއްމެ އެ މީޑިއާ ރެގިއުލޭޓް ކުރާކަށް ދެތިން ތަން ހުންނާކަށް ނުޖެހޭ. އޭރު އަޅުގަނޑު އާގެ ކުރިން މި ދެތަން އެއް މުއައްސަސާއެއް ގޮތުގަ މިސާލަކަށް މީޑިއާ ކޮމިޝަނު ކަހަލަ ގޮތަކަށް ހަދާފަ، އެ މުއައްސަސާ އުފެދިދާނެ. ދެ ބާ ރެގިއުލޭޓް ކުރަން ދެ ބްރާންޗް ބައިންދާފަ އެއް އަމްބްރެއްލާއެއްގެ ދަށުގަ. ދެން އަޅުގަނޑު މި ހަމަ މި ދެންނެވީ ރައީސް ނަޝީދުގެ ވެރިކަމުގަ އަޅުގަނޑުމެން އެމްޖޭއޭގެ ފަރާތުން އެއްދުވަހު ދިޔައިން ހަމަ ރައީސް އަރިހަށް، މި ރައީސް އޮފީހަށް ބައްދަލުވަން. އެދުވަސް ރައީސް ނަޝީދު އަޅުގަނޑު ވިދާޅުވަނީ، ކީއްވެ މި އަޅުގަނޑުމެންގެ އެމްޖޭއޭ ވާހަކަ ދެއްކީމަ އެބޭފުޅާ ވިދާޅުވި، އެބޭފުޅާ އިފޮތި އަޅުގަނޑުވެސް މީ ހަމަ ދައުލަތުގެ މުއައްސަސާއެކޭ. ކީއްކުރޭ މި ހުރިހާ ތަންތަނެއް މި ބޭނުންވަނީ. އެކަމަ އެބޭފުޅުން ވެރިކަމުގަ މިކަން މި އެއްޗިތި ވުޖޫދު ކޮށްފަ މިހިރީ ހަގީގަތުގަ. އެހެންވީމަ، އަނެއް މި އެ ކޮންސާން އެބަހުރޭ. އަނެއްކާ މިއަދުގެ ސަރުކާރު ވެސް އަދި މި ވަހީދު ސަރުކާރުން ފެށިގެން އައިސް މި ދެންނެވި މި ދެ މުއައްސަސާ އެއްކޮށްލާގެން އެއް ބޮޑިއެއް ގޮތުގަ ގެންދިޔުމުގެ ވިސްނުން ވަރަށް ބޮޑު އެއްކަމަށް އަޅުގަނޑު ފެންނަނީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ކުރިއަށް އޮތްތަނުގަ މި ދެތަން އެއްވެގެން ރަނގަޅު މި މީޑިއާގެ ހައްގުތަކަށް މަސައްކަތް ކުރާ ފަރާތެއް އުފެދޭނެ ކަމަށް. އަޅުގަނޑު އެޑްކޮށްލަން ޖެހޭ ޕޮއިންޓެއް އެބަ މިހާރު މި ދައުލަތުގެ މުއައްސަސާ ގޮތުގަ މީޑިއާ ކައުންސިލާ ބްރޯޑްކާސްޓިން ކޮމިޝަން އުފެދި ހަރަކާތްތެރިވަމުންދިޔަ އިތުރުން، އަޅުގަނޑުމެންނަށް ހަމަ މި ފެކްޓެއް މި ގަބޫލު ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ރާއްޖޭގަ އިރުގަ ފާހަގަކުރެވި އެމްޖޭއޭގެ ވާހަކަ އިނގޭތޯ. މި އަޅުގަނޑުމެންނަކީ އެމްޖޭއޭ އުފެދުނުއިރުގަ އެހާ އެމްޖޭއޭއަށް ޕޮޒިޓިވްކޮށް ވިސްނި މީހެއް ނޫން އަޅުގަނޑަކީ. އިނގޭތޯ. މި އަޅުގަނޑު ހިތަށް އެރީ މި ހިންގާ މީހުން މި ދެން އެމީހުންގެ އަމިއްލަ ކޮންމެސް ބޭނުންތަކަކަށް ޖަހަން ފެށި ސަކަރާތެކޭ. އެހެންނަމަވެސް ހަގީގަތުގަ މި އޭގެ އެ އެއްޗެއް ފެށޭ ގޮތަށް ވިސްނިދާނެ. އެ މަޑުމަޑުން އެ އެންޖީއޯއެއް ގޮތަށް ނޫސްވެރިންނަށްޓަކާ މަސައްކަތްކުރާ ޖަމާއަތެއް ހަރަކާތްތެރިވަމުން ގޮސް ރާއްޖެ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިހާރު މެއިންސްޓްރީމް މީޑިއާގެ އެތަނުގެ ފަރާތުން ފުރުސަތު ނުލިބޭ ތަނެއް ރާއްޖޭގަ ހުންނާނެ ހެން ވެސް. ދެން ބައެއް ކުދިންނަށް ކިޔަވައިދޭން ދެވުނު އަދި ބައެއް ހަމަ ފަންނީ ބޮޑެތި ބައްދަލުވުންތައް ބޭއްވުނު. އެހެންނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ ހުރި ކޮންމެވެސް އުނި ކަމަކާ ގުޅިގެން މިހާރު އަޅުގަނޑުމެންނަށް މި އެއްކަލަ އެންޖީއޯ ވެސް ފަންކްޝަން ކުރާ ތަނެއް ނުއެއް ފެނޭ އޭގެ ޒާތުގެ. އެކަމް ރާއްޖޭގަ މި ދުނިޔޭގެ އެހެން ތަންތާގަވެސް ނޫސްވެރިކަމުގަ ބޮޑަށް އަޑުއުފުލާ އުޅެނީ އެ ގައުމުތަކުގަ އުފެދިފަ ހުންނަ ރަސްމީ އިދާރާތަކަށްވުރެ ބޮޑަށް އެތަންތާގަ ހުންނަ މި ގަވަމަންޓާ ގުޅުން ނެތް ނޫސްވެރިންގެ މެދުގަ އުފެދިފަ ހުންނަ މިކަހަލަ ޖަމާއަތްތަކުން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަޅުގަނޑުމެން ނޫސް މީޑިއާގެ މަސައްކަތް ކުރާ އެންމެން އަނެއްކާވެސް އެބަ ޖެހޭ އަޅުގަނޑުމެން މި ޖަމާއަތް ނަގާ ކޮޅަށް ޖަހަން ވެސް އިނގޭތޯ. މި ބައެއްފަހަރު އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ މި ބައެއްކަހަލަ ޖަމާއަތްތައް އެ ޖަމާއަތަކަށް ނިސްބަތްވެގެން އުޅޭ މީހުންގެ ވާހަކަ ދެކޭނެ. މީހުން ނެތިދާނެ ދެއްތޯ. ތަންތަން އޮންނާނެ، އިންސްޓިޓިއުޝަންތައް އޮންނާނެ. އެހެންވީމަ މިހާރު އަޅުގަނޑު މިނިވަން 50 ތެރޭގަ ޚިޔާލު ފާޅުކުރުން މިނިވަންކަމުގެ ވާހަކަ ދައްކާ އިރު، އަޅުގަނޑު ހިތުން ރާއްޖޭގަ އެބަ ޖެހޭ މި ސިވިލް ސޮސައިޓީގެ ތެރޭގަ މިކަހަލަ ޖަމާއަތްތައް ވަރުގަދަވެ، މި ބާރުވެރިވެ ހަރުދަނާ ވާން. އޭރުން ހަގީގަތުގަ ދައުލަތުން އުފެދިފަ ހުންނަ މުއައްސަސާތަކަށް ވުރެ، މިދަންނަވާ މި މަދަނީންގެ ތެރެއިން އުފެދިގެން އަންނަ މި ޖަމާއަތްތައް މާ ބާރުގަދަވާނެ. މާ މުހިއްމު ރޯލެއް އަދާކުރެވޭނެ. ވިދާޅުވެއްޖެ ރަސްމީ އިދާރާތަކަށްވުރެ ބޮޑަށް ޖަމިއްޔާތަކުގެ ނޫނީ ނޫސްވެރިން އެއްބައިވެގެން މަސައްކަތް ކޮށްގެން މި މިނިވަންކަން ދެމެހެއްޓުމަށް އެންމެ ރަނގަޅުވާނެ. ދައުލަތުގެ އިދާރާއެއް އެގޮތަށް ނޫސްވެރިކަމުގެ މިނިވަންކަން މި ހިމާޔަތް ކުރުމަށްޓަކާ އޮތުން ބުއްދިވެރިތޯ ނޫނީ އޮންނަން ޖެހޭތޯ؟ މި ދައުލަތެއް ވާހަކަ މި ކިޔަނީ ދެއްތޯ. ދައުލަތެއްގެ ތެރޭގަ މިސާލަކަށް ނޫސްވެރިކަން ކުރުމަށްޓަކާ ނުވަތަ ނޫސްވެރިކަމުގެ ތެރެއިން މި ދޫކުރާ ބްރޯޑްކާސްޓިން ލައިސަންސް ދޫކުރާނެ އިދާރާއެއް އޮންނަން ޖެހޭ. ނޫހެއް ރަޖިސްޓްރީ ކުރަންޏާ ރަޖިސްޓްރީސް ވާން އެބަ ޖެހޭ. އަދި އަޅުގަނޑުމެންގެ ވައިގެ ތެރެއިން ބިމާ އެއްގޮތަށް ފަޒާގެ ތެރެއިން މި ސްޕެކްޓްރަމުން މި ދޫކުރާ ފްރިކުއެންސީއަކީ ވެސް ވަރަށް ލިމިޓެޑް މުދަލެއް. އެހެން އެކަންކަން ދޫކުރާނެ، ދަމަހައްޓާނެ ބަޔަކު އެބަ ތިބެން ޖެހޭ. އެހެނަސް މި ކޮންޓެންޓް އޭގެ ޒާތުގެ ރެގިއުލޭޓް ކުރުމަށް މި ހަގީގަތުގަ ބޮޑު ސިންގާ އިދާރާއެއް އޮންނާކަށް ނުޖެހޭ. އިނގޭތޯ؟ އަޅުގަނޑު މިދަންނަވާ ގޮތަށް ނޫސްވެރިން އޭގެ މާނާގަ ބިނާ ކުރީމަ އެ މީހުން ތިބެނީ ވަކި ގޮތަކަށް ތަރުބިޔަތު ޒިންމާދާރުވީމަ ހުންނާނެ ރަނގަޅަށް. އިނގޭތޯ؟ މިހާރު ވާގޮތަކީ ބައެއްފަހަރު އެއްވެސް ޒިންމާއެއް ނެތި އޭނަ ނޫސްވެރިޔާ މިދެންނެވި މިހާރުވެސް ކޮންމެސް ވަރަކަށް ފެނޭ ނޫސްވެރިޔާ ނޫސް ކޮންފަރެންސަކަށް ދަނީ ބޮޑު ޖަޒްބާތުތަކަކާ އެއްކޮށް. ގޮސް އޭނަ އަދި ބޮޑު ބަޔާނެއް އިއްވާފަ އޭނަ ސުވާލު ކުރީމާ ޖަވާބު ދޭ މީހާގެ ޖަވާބަށްވުރެ ނޫސްވެރިޔާގެ ސުވާލު މާ ދިގު. އެ ލެވެލް އެއީ އަދި ނޫސްވެރިކަމެއް ނޫން ދެއްތޯ މިދެންނެވީ. އެހެން އަޅުގަނޑުމެން މި ޖެހޭ ނޫސްވެރިކަމުގެ މި ދާއިރާގެ މަސައްކަތް ކުރާ ކެމެރާމަނުން ވެސް، ޓެކްނީޝަނުން ވެސް، އާޓިސްޓުން ވެސް، ޖާނަލިސްޓުން ވެސް، ޕްރޮޑިއުސަރުން ވެސް، މެނޭޖް ކުރާނެ މީހުން ވެސް، ބޮޑު އިންޑަސްޓްރީއެއް ބިނާ ކުރުމަށް ފުރުސަތުތައް ހުޅުވާލަން އިނގޭތޯ ޖެހޭނެ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ އާދެ، ނޫސްވެރިކަމުގެ މިނިވަންކަން އަދި ހަމައެއާއެކީގަ ޝުޢޫރު ފާޅުކުރުން، ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން މި މައުޟޫގެ ދަށުން އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ އާދެ، ޚަލީލް އަދި ހިރިގާ މައުލޫމާތުތައް ހިއްސާ މި ކޮށްލަނީ. އާދެ، ފަހު ސުވާލެއްގެ ގޮތުން ހިރިގާ އިނގޭތޯ މި ރާއްޖޭގެ މިނިވަންކަމަށް 50 އަހަރު މި ފުރޭ މި މުނާސަބާގަ އިނގޭތޯ ނޫސްވެރިންނަށް ދަންނަވާލަން އޮތް ފަހު ބަހަކީ ކޮބައިތޯ؟ ނޫސްވެރިކަމުގެ ދާއިރާގަ ފީލްޑުގަ އިނގޭތޯ ނޫސްވެރިންނާ އެކީގަ މަސައްކަތް ކުރާތާ 29 އަހަރު ވެއްޖެ. މި ތަޖުރިބާޔާ އެކީގަ ކޮބައިތޯ ނޫސްވެރިންނަށް މި 50 އަހަރުގެ މުނާސަބާގަ ދެވުނު މެސެޖެއް؟ އަޅުގަނޑު ދަންނަވާނީ، އަނެއް ނޫސްވެރިން އޭގެ ޒާތުގަ މި ދެންނެވީ، އަނެއް މި އެމީހުން މަސައްކަތް ކުރާނެ ތަފާތު ޕްލެޓްފޯމްތައް ހުންނާނެ. އެހެންވީމަ، އެ މީހެއްގެ މިނިވަންކަމަށް ބުރޫއަރާ ކޮންމެ ގަޑިއެއްގެ މި ދެންނެވީ، އަނެއް މިނިވަންކަމެއް މި ދަންނަވާ، އަޅުގަނޑުމެންނަށް މީގެ، އަނެއް މި ތަންކޮޅެއް އޭގެ އެލެބަރޭޓް ކޮށްލާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ތެރެއިން އެބަ ފެނޭ ސިޔާސީ ގޮތުން ނޫސްވެރިކަން ކުރާ މީހުން ވެސް. މި ދެންނެވީ ކޮންމެ މީހަކީ ސިޔާސީ މީހެއް. އެކަށް ދެބަސްވަނީއެއް ނޫން. އެހެން ނަމަވެސް ވާހަކައަކީ މި އޭގެ އަނެއް މި ޒާތީ ގޮތެއްގަ ކަންތައްތައް ކުރުމުގެ ގޮތުން ޕްރޮފެޝަނަލްކޮށް މަސައްކަތް ކުރަން ނޫސްވެރިން ވެއްޖެއްޔާ އެ ވެއްޓެއްގަ މަސައްކަތް ކުރާށޭ އަޅުގަނޑު ދަންނަވާނީ އެއްކަމަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާނީ މި އަނެއް މި ނޫސްވެރިކަމުގެ ޒާތުގެ އެ އަނެއް ނޫސްވެރިން އޭގެ އެ ޗެލެންޖު ކުރަންވާނެ. ވާހަކައަކީ ޚަލީލު ކޮންމެސް ވަރަކަށް ފާހަގަކުރި އެއްވެސް ސަރުކާރުތަކަކުން ދުވަހަކުވެސް ނޫސްވެރިންނަކީ އަބަހަކަށް ތަބަކަށްލާގެން އެމީހުން އަބަދު ހެޔޮގޮތަކަށް ކަންތައް ކުރާނެ ބަޔަކަށް ނުވެދާނެ. މި ހުރިހާ ތަނެއްގަސް އެކަން ހިނގާނެ ގޮތް އެއްވެސް މެ އެއީ. އެ ޗެލެންޖާ އޭގެ މި ނުރައްކަލާ އެ ބާރު ކަންތައްތަކާ އެއްޗެހި ކުރިމަތި ވާނެ ކަންތައްތައް އެ ހުންނަނީ. އެހެންވީމަ، އެކަމަކު މީ ވަރަށް ބޮޑު ގައުމީ ޒިންމާއެއްކަން ނޫސްވެރިން ގަބޫލުކޮށްގެން އެ ވާޖިބު އަދާކުރާށޭ އަޅުގަނޑު ދަންނަވާނީ. ފަހަތަށް ނުޖެހޭށޭ. ހަގީގަތް ހާމަކުރަން ފަހަތަށް ނުޖެހޭށޭ. ހަގީގަތް ހާމަކުރާށޭ. އެހެންވީމަ، މިއަދު މި ހުޅުވިފައި މާހައުލުގެ ހުޅުވިފައި އެންވަޔަރަމެންޓުގެ ބޭނުން އަނެއް ހެޔޮގޮތުގަ ގައުމަށް ފައިދާ، ގައުމު ތިމަންނަގެ ހުރިހާ އެއްޗެކޭ ގައުމަށް ފައިދާވާ ގޮތަށް މަސައްކަތް ކުރީމަ، އެ ރަނގަޅަށް ހުންނާނީ. އޭގެ ތެރެއިން ގެއްލުމެއް ނުވާނެ އެއްވެސް ބަޔަކަށް. އެންމެންނަށް އޭގެ ފައިދާ ވާނެ. އެގޮތަށް މަސައްކަތް ކުރާ އަޅުގަނޑު ދަންނަވާނީ. ޚަލީލް، މީޑިއާގަ މަސައްކަތް ކުރާތާ މިހާރު 28 އަހަރު ވެއްޖެ އިނގޭތޯ. އަޅުމެން މި 50 އަހަރުގެ ތެރޭގަ ކޮބާތޯ މި އުފާވެރި މުނާސަބާގަ މި ރާއްޖޭގަ މި ނޫސްވެރިކަމުގެ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ ނޫސްވެރިންނަށް ދޭން އޮތް މެސެޖަކީ؟ އަޅުގަނޑު ދަންނަވާނީ މި ނޫސްވެރިންނަށް ދަންނަވާނީ ކިޔަވާށޭ. ނޫސްވެރިކަމުގެ އިދާރާތަކަށް އަޅުގަނޑު ދަންނަވާނީ އެތަންތާ މަސައްކަތްކުރާ ނޫސްވެރިންނަށް ކިޔަވައިދޭށޭ. ދެން އަޅުގަނޑު ދަންނަވާނީ މި ނޫސްވެރިން ރައްޔިތުންގެ ފަރުދީ ހައްގުތަކަށް އިޙްތިރާމް ކުރާށޭ. އެއްވެސް ޚަބަރެއް، އެއްވެސް މައުލޫމާތެއް އެ ކަށަވަރު ނުކޮށް، ވެރިފައި ނުކޮށް، މި އަތުން ދޫކޮށް ނުލާށޭ. ރައްޔިތުންނަށް ހާމަ ނުކުރާށޭ. ކަށަވަރު ނުކޮށް، ޔަގީން ނުވާ މައުލޫމާތު ހާމަކުރާ ނަމަ، އެ ނޫސްވެރިޔާ އޭގެ ހިތި ދެކޭނެ ކަމަށް އެބަ އަންގަވާފަ. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ އާދެ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ނޫސްވެރިކަމުގެ ދާއިރާ އިނގޭތޯ. އާދެ، ޚަލީލް އަދި ހިރިގާ އަޅުމެން މި މިނިވަންކަމުގެ މި މުނާސަބާގަ އަޅުމެންނަށް ދެއްވި މައުލޫމާތުތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، ކުރިއަށް އޮތް ޕްރޮގްރާމްތަކަށް ޖާގަ ދެމުން އަޅުމެން މިއަދުގެ މި ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް. މިނިވަންކަމާ ސަލާމަތް މި ވަޠަން ދެކޭށިއޭ. ހިނިތުންވުމާ އަމާންކަން އަބަދަށް ލިބޭށިއޭ. މިނިވަންކަމުގެ ހިޔަލުގަ.